10 นิ้ว ตั้งขึ้นหว่างกิ้ว ก๋ายเกล้าเกศา แตบใต้พระติตะทะไล รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอแตบใต้ไหว้สาบารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ ขอเจริญปอน ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับรายก๋านสารธรรมยามแลง ในช่วงรายก๋านมรดกธรรมปื๊นเมือง ปื๊นบ้านล้านนา กับต๋นตั๋ว กระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ทุกวันพัด เวลา 15 นาฬิกา เถิง 16 นาฬิกา บ่าย 3 โมง เถิงบ่าย 4 โมงแลง อยู่ตวยกั๋น 1 ชั่วโมงตวยกั๋น ก็ในวันนี้ศรัทธาญาติโยม ต้านสาธุชน ต้านก็สามารถตี้จะสามารถสดับรับฟังรายก๋านตางสถานีวิทยุได้ ก็มี 104.50 วัดฝายหิน 100.25 วัดพระบาทอุดม อำเภอฝาง 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม แล้วก็ 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง ส่วน 98.75 นี่ บ่แน่ใจ๋ว่าเปิ้นเปิดหรือยัง เพราะว่าตะวาต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้แจ้งว่าเปิ้นจะปิดซ่อมแซมเครื่องส่งสถานีวันตี้ 4 ตี้ 5 เดือนสิงหา แล้วก็สามารถชมตางระบบออนไลน์ แล้วก็เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กของต๋นตั๋วอาตมาภาพ ในจื้อสาธุเจ้ารัตนสิริภิกขุ ก็สามารถเข้ามารับฟังได้ วันนี้ศรัทธาญาติโยมต้านตังหลาย อาตมาภาพก็จะได้น้อมนำเอาพระสัทธรรมเตสนา ต่อจากวันพัดตี้แล้ว คือมงคล 38 ฉบับล้านนา วันนี้ก็จะได้มาเตสน์ในผูกถ้วนสอง หื้อกับศรัทธาญาติโยม ต้านสาธุชนตังหลายตี้ได้เปิดเครื่องวิทยุสดับรับฟัง แล้วก็ถ่ายทอดตางระบบออนไลน์ แล้วก็ตางช่องตางเฟซบุ๊ก เพราะฉะนั้นศรัทธาญาติโยมก็สามารถเลือกตี้จะได้สดับรับฟังตางใดตางนึ่ง วันนี้ก็จะได้เตสน์ธรรมมงคล 38 ผูกถ้วนสอง ธรรมมงคล 38 นี้ก็มีตังหมดอยู่หกผูกตวยกั๋น เป๋นธรรมตี้มีคติสอนใจ๋ สามารถนำไปพินิจพิจารณา เมื่อนำไปพินิจพิจารณาแล้ว ก็สามารถตี้จะนำไปประพฤติใจ๊ในชีวิตประจ๋ำวันได้ เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชน บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนป้อออกแม่ออกศรัทธาญาติโยมต้านสาธุชนตี้ได้เปิดเครื่องวิทยุสดับรับฟัง ก็เจิญจวนได้ตั้งอกตั้งใจ๋สดับฮับฟัง พระสัทธรรมเตสนามงคล 38 ผูกถ้วนสอง เจิญจวนตั้งโสตาประสาทหูสดับรับฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ ปุทธันทะรัสสะ สังฆัง โห สัตตะโว ดุรา สัพปุริสาตังหลาย อันนั่งย้ายเป๋นหมู่พร้อมหน้าอยู่นานำ จุ่งได้จ๋ำตวนตี้เฮาจักจี้จักไขลำดับไปตี้ถ้อยยังมังคละซอย 38 ประก๋าน อันพระจินมันตี้ไว้หากเตสนาไว้เมินมาดังนี้แลนา ปุทธันทะรัสสะ สังฆโห เตวะเต ดุรา เตวดา ตนวิเศษอันมาจากเขตเมืองบน จุ่งฟังมงคลติดต่อบทบาทข้อ 12 ว่า ปุทธันทะรัสสะ สังฆโห ดังนี้จักกล่าวจี้ปันหมายว่า คนญิงจายน้อยใหญ่กั๋นว่าได้เป๋นผัว อย่าเมามัวม่วนเล่น หลบหลีกเว้นมายา มีศีลเนกขา ค่ำเจ๊าฮักลูกเต้าเมียแปง ยามลูกแดงอ่อนน้อย สอนกล่าวถ้อยกองดีกองวัดมีหลายสิ่ง หื้อฮู้ยิ่งต๋ามกอง อย่าหื้อลูกป้องกั๋นบาป อย่าหื้อได้อยู่สุภาพต๋ามธรรมกองอันดำกำเศร้า อย่าหื้อลูกเต้าเตียวไปกองอันใสแจ้งส่อง ควรนาวหน่องนำตาง อย่าป่อยวางยังลูกผิดและถูก สอนปัน สอนจอมขวัญ ลูกเต้าหื้อฮู้เล่ายังสิบประคุณ ก้อยกำหนุนลูกน้อย อย่าหื้อถอยเสียเปียน หื้อได้เฮียนฮู้ขวาดยังสิบประสาทนานา กั๋นมีไวยาขึ้นใหญ่ กาละไขว้เถิงหมาย ก็คงขวายหากู้ หื้อลูกอยู่เตียมคิง กึ๊ดคะเนงใจ๋ จอดยกสมบัติตอดตกปัน หื้อจอมขวัญลูกเต้า ได้เป๋นเจ้าเกหากองนานา นิสัยพระกล่าวไว้ปันวางว่า เป๋นตางแห่งป้อสังฆะต่อปุตตาและนา ส่วนภริยานั้นไซร้ ได้อยู่ใก้กำตั๋วผู้เป๋นผัวเป๋นเจ้า จุ่งไต่เต้าต๋ามธรรม อย่าใจ๋ดำสอกกอก อย่ากึ๊ดนอกหลายใจ๋ อย่าจ๋าใค่ประมาท ปรุสวาทเจ็บแค้น อย่าดูแควนเมียมิ่ง สรรพสิ่งนานา ควรเสาะหามาไว้ ตังเครื่องใจ๊อลังก๋าน เงินคำคาน สายสร้อยแหวน สายก้อยตำมะลง ควรวางป๋งยกยื่น โดยใจ๋จื้นยินดี หื้อเมียมีเครื่องยอง เหมือนเปื้อนป้องเจ้าจุม ยามตุ๊กข์สมเมื่อยไข้ เอาใจ๋ใส่เยียวยา วาดนานาฝูงนี้ พระกล่าวจี้ปันหมายว่าเป๋นวัดจายโลกใต้ ควรจื้อ จื้อไว้ในใจ๋แล้ว นำไปสร้างก่อสร้างกาคาต่อเมียตน ย่อมเป๋นมงคลผาเสริฐ หื้อบังเกิดสวัสดีแลนา อนากุลา จะ กัมมันตา เตวันเต ดูราเตวดาต๋นวิเศษ มาจากเขตเมืองบน จุ่งฟังมงคลไปหน้า ก๋านโลกลามีหลาย กสิกรรมหมายบอกไว้ คือกระตำก๋านใก้ส่วนหน้า วานิจจา ป้อก๋านั่งอยู่ท่าดาขาย หรือผันผายเต้นแล่น คือขายเม้นต๋ามธรรม เสวกกรรมนั้นไส้ คือเป๋นข้าใจ๊ราชก๋านอันอุฬารอันยิ่ง มีหลายสิ่งหลายอัน คนสามัญมวลหมู่ตั้งต๋นอยู่กั๋นได้ กระตำไปบ่ผ่อน อย่ายังหย่อนเซ้าซา ก๋านตำนาส่วนไฮ่ เอาใจ๋ใส่ตังวัน อย่าหื้อมันเหลือค้าง เป๋นตี้ค้างเสียซุม แป๋งใจ๋โฮมตังมัน อดใจ๋มั่นคงควาย เก๊าเถิงป๋ายหื้อแล้ว อย่าละแอ่วก๋างคน จุมหมู่คนหนุ่มเฒ่า จักตานเล่านินตา ว่ามันนานาขี้คร้าน บ่เอาถ่านเอ็นยาน กระตำก๋านบ่แล้ว สะหวังแอ่วหนีเสีย เลี้ยงลูกเมียบ่กุม ย่อมตกลุ่มต๋าคน จักตกโจ๋รนาหิว ต้านว่าอายก๋ำกิ้วกั๋วก๋านแลนา ก๋านมีใจ๋ตั้งมั่น อดใจ๋มั่นขันติ ก๋านงานมีน้อยใหญ่ คือเมียนไขว้ต๋ามลาย เก๊าเถิงป๋ายเมียนจอด บ่ละตอดก๋างคน บ่ตกโจ๋รต่ำก้อย จักจื้นจ้อยเจยบาน สุขสำราญค่ำเจ๊า บ่โศกเศร้าเคืองเขม จุมคนมีหนุ่มเฒ่าต๋า ย่อมต้านเล่าสรรเสริญ ย่อมจ๋ำเริญไปหน้า บ่ต้อยจาตกถอยแล่นหน้า เอตัง จันโต ปิทะกัมมัง อันว่ากรรมสี่ประก๋าน ฝูงนี้ดังกล่าวจี้ไขมา คืออุปัฏฐากลุมลาป้อแม่อันมีกุณแก่ต๋น คิงฮักแป๋งปิงลูกเต้า สังกะคะเล่าต๋ามกองตะลีปองค่ำเจ๊า สังกะหา พร่ำปริญญาก๋านนานาน้อยใหญ่ บ่สว่าป่อยไว้ก๋างคน ย่อมเป๋นมงคลอันใหญ่ ปาหื้อได้สวัสดีแลนา ทานัญจา ธัมมจริยา ญาตกานัญจา สังฆโค อนาวาจเน เอตัมมังคละมุตตมัง ทานัญจากั๋นคือต้านบ่ขาด ยังวันตุนจาตินานา ต่างวัฏฏะผ้าผ่อนเครื่องยอดม้อนใหญ่หมาย วัตถุใดควรใจ๊ยกยื่นหื้อเตตาน ว่าโภชนาหารหลายหลาก ต่างเมี้ยงหมากปูญญา ต๋ามเวลาโอกาส แต่สมณะจาติพราหมณ์ ยาจกต๋ามข่มเต้า ตังหนุ่มเฒ่ามาขอ ควรยกยอโดยง่าย สละใจ๋เป๋นตาน อย่าจากหารข้าวขาด สะตกสะยาดตี๋นมือ อย่าอาเออจมฟ้อง เยียะดังต้องหูดัง อย่ากะจังยื่นหน้า อย่าด่าว่ากำหาร เขาตุ๊กผานบ่จ้างปาก เยียววิบากเถิงตั๋ว อย่าใค่หัวคนขี้ไล่ หันต้านต่ำไต อย่าดูแควนต้านนุ่งผ้าแสนเตาะต่อ อย่าปากหม้อหล่อนติ อย่าทะลิหลอกเล่น เว้นจากเต้นตวยตำ อย่าจกผันมาลอด สลมสอดมาหา ควรสมมานัสสาจมจื้น จกยกยื่นยอตาน ยังภิกขาหารข้าวน้ำวัตถุพร่ำต๋ามมีอันจุลีใส่เก๊าน้อมไว้สาเล่าสันตุการจักเป๋นสมปันอันกว้างบ่ละห่างเสียตน เกิดเป๋นคนไปหน้าบ่ต่ำจ๊าเคืองเข จักเป๋นดีมั่งเต้าได้เป๋นเจ้าเงินคำสัมปตินำล้ำยิ่ง จ๊างม้ามิ่งงัวควาย ข้าหญิงจายน้อยใหญ่สมใจ๋ใฝ่ตกประก๋านแลนา ธรรมาจาริยาจาคือปฏิบัติธรรมค่ำเจ๊า เว้นบาปเศร้าอธรรม ตนจาริตกรรมสามสิ่งอันหนักยิ่งนำหนา อย่าเอามาไว้ใก้ จุ่งเว้นไว้เสียไก๋ ส่วนสุจริตใสกุณใหญ่ ปฏิบัติไขว้ต๋ามกอง บ่ตะลิปองก๋ำจัดฆ่ายังสัตว์ใหญ่น้อย ใจ๋อ่วงคอยคุณนา มีเมตต๋าใผ่โผด ฮู้กั๋วโต้ษอบาย ฮู้ละอายต่อบาป อยู่ต๋ามสุภาพกองบุญ ย่อมเป๋นกุณไปหน้าได้เมื่อเมืองฟ้าแลเนรปาน ส่วนคนหาญห้าวขาดกระตำปาณาติบาตก๋ำจัด คือฆ่าสัตว์ใหญ่น้อย บ่เว้นไว้งัวควาย สร้างบาปหลายจั้นใจ๋ ใจ๋เดือดไหม้บ่คุณนา บ่เมตต๋าสัตว์สิ่งใดดักยิ่งยินดี ปีติมีใจ๋เป่งได้นักเล่งกระตำแถมเก๋ณฑ์ บ่แหนมซ้ำขายเหล้าเตี้ยง บ่ป๊นไม่เอาอบาย เมินนานหลายแต๊ไส้ จึงป๊นได้คืนมา บาปซ้ำปาไปเกิดในก๋ำเนิดฝูงสัตว์ หื้อต้านมัดไปฆ่า บุบหลาบซ่าแต่งฟัน เป๋นเวรตันคืนครอบ สยองตอบแสนตี้แลนา อทินตนานั้นไส้ คือกึ๊ดใฝ่ตะลิปองลักเข้าของแห่งต้าน ต๋ามเขตบ้านแดนนา ต๋ามดงหนาป่าไม้ เอามาใจ๊และกิ๋นผิดกองศีลพระเจ้า เตียนย่อมเข้าอบายพ่องพันภาย สอดสอดต๋าดั้นรอดในเคือนแสง เยียะเหมือนบ่ผ่อหันของหม้อหมายต๋า เยียะเจียรจ๋าสอกกอก เป๋นกำจุหลอกอุบายว่าซื้อขายนั้นนี่ สัปปะริจาโสน ปากเป๋นบุญหลายหลาก กำจากากปูนฟัง เจ้าเฮือนบ่ระวังลืมสะหล่ำ รอดยามค่ำของหาย ลางพ่องคนตังหลายหลับม้อย มันก็ก้อยสวามงม จบอาคมวิเศษใส่โดยเปตมนยา เป๋นอวิชชาคนถ่อยใส่ยามม้อยหลับเหงา คือต้านเมาปั่นบ้า คือความหน้าเป๋นปิ๊ คือเสียสติบ่ฮู้ นอนขดคู้เหมือนต๋าย แล้วลักของหลายน้อยใหญ่ ปกเมียดไว้นำเน ของบ่ดีแต่เก่าว่าเป๋นของเก่า คนนำปลอมเงินคำบาทบาง ปลอมเครื่องจั้งดุลย้อย อิสาขอยผู้อื่นมีเงินหมื่นเงินแสน เอาตั๋วแขนเข้ากาย คบจึงได้นำมาก๋านนานา ฝูงนี้พระกล่าวจี้ว่าอทินนาทาน เป๋นบาปหาญหึกหยาบ คือเป๋นบาปเหลือหลายก๋าน ว่าต๋าย ความหน้าตางเมืองฟ้าบ่หวังหาญ จา พญายมปอนตัดขาด หื้ออามาตย์ยมภิบาลมาจัดก๋านบุญและโต้ษ จ๋ำแนนโสดจัดท่ามก๋างสนามศาลาเก้าห้อง ว่ามึงนี้ต้องโต้ษหนัก มึงได้ละของต้านโต้ษ มึงอ่านนำหน้าแต่เมินมา บัดนี้กูจักจี้ปันฟัง บุญปางหลังบ่ได้สร้าง มีแต่อ้างลากมากิ๋น เป๋นอาจิณจัดใจ๋ แม่นจักไว้ขาบวันเต ว่าขอ ปานีโผดข้าแถมปันนาบอกกะตาม ขอหมายกำข้าไว้ ข้าบาทไท้ขอขาน จะยมภิบาลบ่ฟังได้ แม้นฮ้องไห้บ่คุณนา ลากกังกามาใส่กำคอได้บุบเต ยกหัวตี๋ร้อยแส่ บ่ป่อยแก้ต๋ามโตสา ซ้ำเซาะมาแถมเล่า ยังสูบเศร้าเงินคำ ลูกเป๋นลำเป๋วกา ง้างอ้าปากอ้าหล่อลงคอ ว่ามึงบ่ปอจักหื้อ บ่ถ้าซื้อปันได้ ฮ้องวายวายสะย้อน เหตุว่าฮ้อนเหลือก๋าน จะยมภิบาลบ่ป่อย ซ้ำกล่าวถ้อยงันงน ว่ามึงเป๋นคนบ่ฮู้อิ่ม ซ้ำเอาลิ่มเหล็กแดงมาตั้งแต่งเข้าปาก ว่ามึงใค่อยากบ่หื้อจ๋น อยู่เมืองคนเบิงไห้ แอ่วต้องไปลากมากิ๋น เหยียบผิดศีลเอ็นใหญ่ ย่อมฮ้อนไหม้เล่นลน แม่นก้มหัวโตนน้อมไว้ ก็บ่ป๊นได้ตางผ่าน ปากยุดยานล้วนเปื่อย ห้อยเตยเยยตรงก๋าง ต้านบ่วางป่อยได้ สัตว์ไปไต่อเวจีหลายแสนปี๋ แต๊ไส้จิ่งป๊นได้คืนมา อทินนาโต้ษใหญ่ ใผอย่าได้กระตำ ปาปกรรมนั้นป๊นบาปยังล้น จ๋อมต๋นเกิดเป๋นคนโลกลาเวรนั้น ถาดาสยองบ่มีเข้าของสักหยาด เสื้อผ้าขาดเสียองค์ สุดแต่โถงหาบ่ได้ เป๋นคนขี้ไร้ตกผาน แอ่วขอตานเลี้ยงไส้ ตกเอาไม้เครื่องขีน และนากาเมสุมิจฉาจารา อันว่ากาเมสุมิจฉาจารโต้ษใหญ่ จักกะไว้เป๋นไม้หมากหินทรายในน้ำ วิบากพร่ำเหมือนเงาติดตั๋วเข้าไป ตุ๊กตี้บ่ฮู้กี้หอนไม้ จุ่มบางคนใจ๋บางผู้ใจ๋ มักจู้มาวนหันเมียตาน เลาะเยาะหยอกจ๋าสอกกอกต๋ามมัน ลวดติดผันเป๋นจู้สอง ลวดสู่เสมอกั๋นดั่งก๋างวันแดดไหม้ ไขตากไว้ติดกั๋นแตกเตียมผันเปียมไว ใผอย่าได้กระตำก๋านมืดดำอดบ่ได้ ราคะไหม้บ่บรรเตา ละเมียเข้าไปเมาจู้ใจ๋บ่สู้ก๋านเขือน ลวดวิดเขือนเสี้ยงซ้ำ ตังข้าวน้ำโภจนาได้มา คือจู้ก๋านเมียฮู้ลวดผิดกั๋น เสียงเนืองนั้นคาคืนดังจากฟื้นดินงาย ดังเพศภัยยักกาจ๋า ต่อต้ามึงกูบ่มูตูสังญาติ จะประมาทเตียมมาลวดเพทาแตกมาง กากาดฮ้างเสียก๋านกำเดือดนั้นลามแผ่เถิงป้อแม่วงศา ลามไปหาจาบ้านจะคืนกว้านเป๋นความ ต้าต๋ามเหตุโต้ษน้อยนัก โสต๋ามสันตานมิจฉาจารเล่นจู้เป๋นโต้ษกู้ ญิงจายเป๋นคนวายจากนี้ หายหันแต่นี้ปัจจุบันก๋านดับขันธ์มวยมอด บาปบ่ตอดไล่ตวยคิง ง ส่วนคนญิงถอยจาดหลบหลีกหน้าหนีผัว ไปเมาหนัวโดยจูลวด บ่ฮู้ก๋านเคลื่อนลวดวิดเขิน หูกฝ่ายเปียปันได้ ต่อตำเครื่องเลลำบ่ใส่ใจ๋ ลูกน้อยใค่บ่แหน่งหา เมาฟู่จ๋าเหิดสู้หลงคักจูลวด ลืมเขื่อนยกตี๋นเฟือนแอ่วบ้าน ไปฟู่ต้านมายา ใจ๋ปาลามักจู้กั๋ว ผัวฮู้กล่าวอุบายว่าไปคงขวาย นั้นนี่แสงกล่าวจี้ตำลายก๋านมันต๋ายความหน้า ตางเมืองฟ้าอย่าได้หวังจังตุ๊กขัง จากตุ๊กขังเอาไม้ในห้องใต้อบาย เมินนานหลายแต่โสดนับอ่านโกฏแสนปี๋บ่อย่าจัดแลนา ปานดั่งคนญิงจายมวลมาก อันเว้นจากมิจฉาจาร บ่กระตำก๋านเล่นจู้ บ่ลักสู่ผัวเมียใผ มีใจ๋ใสผ่องแผ้ว เป๋นดั่งแก้วดวงงาม ปฏิบัติต๋ามพิมพ์แป้งกองวัดแห่งธรรมดา บุญฮักษาจ้วยก๊ำเตวดา ซ้ำยินดีย่อมจ๋ำเริญ สันหลีวิลาส บ่มีอุบาทว์อันตราย สุขสบายเตี้ยงเต้า บ่โศกเศร้าขี้หมองแลนา มุสาวาโทปนา แถมประก๋านนึ่งใส่ คนบาปใบ้ปาลากล่าวมุสาหลายๆ ผิดแผกฝ่ายกองธรรม จ๋ายังกำบ่เตี้ยง มัดปิดเบี่ยงเลาะแล เป๋นกำแควะถอยไล่ คือต้านได้เสียของ คือต้านหมองหม่นเศร้า จ๋าสวยเป้าเอาดี กำบ่มีแป๋งใส กำบ่ใหญ่แป๋งเอา บาปบ่เบาหลายหลาก ก๋านต๋ายจากเมืองคน เตี้ยงเอาต๋นไปไหม้ในห้องใต้อบาย เสวยตกหลายเหลือแหล่ เมินนักแก่แสนปี๋ วิบากมีบ่ผ่อน ก๋านป๊นบ่อนอบาย ได้กลับก๋ายมาเกิด เอาก๋ำเนิดเป๋นคน ย่อมตะลนก๋านอยาก ตุ๊กข์ลำบากเคืองเข็ญ มีปากเหม็นโอเน่า ยามตันเล่าจะไข บ่มีใผเข้าใก้ ย้อนวิบากใหญ่มุสา มักเป๋นโรคาปากเบว เจ็บปวดเขี้ยวก๋างปอง มีน้ำหนองไหลออกปาก บ่ฮู้พรากใก้กาบ แม้นกิ๋นยาก็บ่ต้อง เหตุยังข้องปาปธรรม ย่อมต๋ามก๋รรม 500 จาติ จากป๊นขาดยังนาน เวียงนิพพานไก๋โยชน์ นี้เป๋นโต้ษแห่งมุสาแลนา ปิสุณาวาจา ประก๋านนึ่งใส่ คนโลกใต้ญิงจาย อันมาขงขวายแอ่วอู้ ปากบ่อยู่ซบบ่อน เก็บกำหล่อนจื้อไว้ เอากำใต้ไปเจือ เอากำเหนือไปสู่ พ่องบ่ฮู้ต๋ามมี ฟังวาตีมันกล่าว ฮู้ฮอดเดาเถิงฮู้ ลวดได้โถออกปาก ฟังแล้วหากผิดใจ๋ เก็บกำไปติดต่อ เป๋นกำก่อผิดกั๋น เสียงเนื่องนั้น ตั๋วเต้าคนกำเก่าไปมา หื้อปิต๋ามารดาป้อแม่ ตังเฒ่าแก่ต๋านาย ตังสหายปี้น้อง ได้โจทย์ฟ้องผิดกั๋น ความเดือดนั้นเกิดกว้าง ย่อมแตกม้างเพทา เป๋นบาปหนาหลายหลาก ย่อมผิดจากกองธรรม จากตุ๊กข์นำถอยร่าย ย้อนเอาไม้เหลือหลาย เป๋นคนวายจาตินี้ ต๋ายจากนี้เมืองคน ย่อมเอาต๋นไปเกิดในก๋ำเนิดอบายแลนา ผรุสวาจา ยังอกุศลธรรมแถมประก๋านนึ่งไส้ คนโลกไต้ญิงจายมีหลวงหลาย หนุ่มเฒ่าอันใจ๋เศร้าปะลา มักเจียรจ๋าหยาบจ๋า จ๋าต่อต้าฟันแตง จ๋าขะแหนงเสียบกัด กำผูกหมอดเจ็บใจ๋ จ๋ากำใดหดยอกำเสียดต้อบ่หอมบ่มันโห จ๋ามึงกูไอ้บ่าคิงหาว่าหมู่มาเป๋นกำจ๋าประมาทผิดโอกาสกองธรรม ย่อมเป๋นกรรมคึกหยาบเป๋นดังบาปมาโสม ใผบ่หุมบ่ไกลยามยากไร้เคืองเข คนย่อมหนีเสี้ยงซ้ำบ่เติมก้ำจุนน แม่นมั่งมูลบ่ไร้มีเครื่องใจ๊ ถมทองเงินคำก๋องแสนหมื่น ใผบ่จมจื้นยินดี ก๋านดับอินทรีย์มวยมอด เตี้ยงบ่รอดอบาย ส่วนญิงจายไต้ฟ้าบ่โศกา จากหานกล่าวกำหวานอ่อนอ้อย ฟังจื้นจ้อยวอนโห กำมึงกูเว้นไว้ กำแสบไปบ่เจียรจ๋า ไขวาจาถ้วนถี่บ่แม่น ตัดตี้กองธรรมเป๋นบุญนำยูนยน หื้อได้ป๊นอนตราย คนญิงจายน้อยใหญ่ย่อมหุมใฝ่แป๋งปัน ก๋านดับขันธ์คว่ำหน้าจากลุ่มฟ้าเมืองคน ย่อมเอาตนนาตน ไปเกิดในจั๊นฟ้าเลิศไปบนบ่อย่าจัดแลนา สัมภาปะละปะราจา ประก๋านนึ่ง คนญิงจายลางพ่อง อันเกิดจากห้องโลก๋า บ่พิจารณาสอดฮู้ มักจื้นสู้ใจ๋สวน ยังกำบ่ควรจะถอย กำอืดจ้อยลำนำ กำคับลำบำหายโศก เป๋นของโลกสงสาร คนสามัญปุถุชาติ บ่กึ๊ดขวาดปาปธรรม มีใจ๋ดำคึกหยาบ บ่กั๋วบาปโตยตาน มีใจ๋ผันจ่องหอย ตั้งสอดจ้อยกะลงปา คือหลงม่วนเล่น ละหลีกเว้นเสียก๋าน ฟังเสียงขานอือจ้อย ดั่งน้ำอ้อยลงคอ บ่ฮู้ปอฮู้ก้าย บ่ฮู้ไหน มาวนใจ๋ต๋นเหลงโลก หลงลงสู่สัทธารมณ์ ปาต๋นจมข้างคองอยู่ในแห่งห้องโลกาสัทธารมณ์นี้นา บ่ใจ้ปอลังปาสาวแม่ข้างเมาเฟือน ปาแม่เฮือนใจ๋ยุ่งใจ๋แตกฝูง กู้ญิงจายจุแลงายใจ๋จอด ไขว้แอ่วสอดฟังคอ คับอื้อออเสียงน้อยใหญ่ ก่อนกับซอยอ่อนกั๋นลง ปาใจ๋หลงบ่เป๋นนา ปางเมื่อละย่อมเคืองเข บ่เป๋นเดสักหยาด ปาไม้หมาดหมองผาน แถมประก๋านนึ่งเล่า พระเป๋นเจ้าเตสนาว่า สัมภปลานั้นไส้ คือหากได้กำตลกทะเลยกมากล่าว บ่เป๋นข้าวตังธรรม หากเป๋นกำต่ำต้อย กำจะถ้อยคะเน กำบ่มีจ้องใจ๋ แม้นฟังได้บ่ดีเอา เป๋นกำเบาว่าเล่น บ่เข้าเส้นกำสอน กำปะดอนคุ้มยา นำมาว่าไขปาน คือคืนนั้นเกิดโสติแต๊ ปูดลมหลวงกำปันปวงฝูงนี้ พระกล่าวจีว่า สัมภปลาปะวาจา มีโต้ษสามบ่น้อย ปาหื้อกาดก้อยเมืองสวรรค์แลนา แถมประก๋านนึ่งไส้ พ ประกาศไว้ดาจ๋ำ คือมโนสุจริตกรรมสามสิ่ง มีกุณยิ่งนำนา คืออภิญญาบ่โลภหลายหลาก บ่โลภมากบังอาจ เอาเงินคำบาทไต้ของเครื่องใจ๊ งัวควายเข้าของหลายน้อยใหญ่ ตังเขตไฮ่แดนนา บ่ปาลาโลภมาก อันนี้หากเป๋นบุญจักนำหนุนส่งยู้ คือได้อยู่เจยบานแลนา อัพพยาปโท แถมประก๋านนึ่งนั้น บ่หมายมั่นตือเวร บ่กึ๊ดเข็ญอยากฮ้าย โตยตอบซ้ายคนใด สัมมาทิฏฐิมีใจ๋ใส ผ่องแผ้วเจื้อคุณแก้วสามประก๋าน ว่าเป๋นแก้วเจียงคานวิเศษ ปาปนเขตมารภัย เป๋นแก้วใสบ่เศร้า ส่องตางเข้าเนรปาน สัตถาหารองอาจ บ่ประมาทหวังลา มนุษย์สาโลกใต้ กั๋นว่าได้ปฏิบัติต๋ามอย่างสุจริตธรรมงามบ่เศร้า ดังได้เล่าไขมา คือวางลาละขาดจากปาณาติบาตตั๋วหาร อทินนาทานเว้นได้ บ่เข้าใก้กาเมสุมิจฉาจาร บ่จักขานจุล่าย บ่ว่าฮ้ายคนใด บ่เก็บกำไปสนส่อ คือตันต่อผิดกั๋น บ่จานั้นจะถอย บ่แจ้งปอยคนใด ไขกำไปว่าแล้ว บ่กาดแก้วเสียธรรม บ่บังอำโลภมาก เว้นขาดจากหิงสา มีผญากึ๊ดขวาด บ่พยาบาทคนใด ปัญญาใสผ่องแผ้วเจื้อคุณแก้วสามประก๋าน พระจึงขันกล่าวไว้ว่า คนนั้นไซร้มีธรรมจริยา ธรรมนี้นากุณใหญ่ ว่าคือได้สวัสดีแลนา เนติตัง ขิยา สังวรรณนาวิเศษ จากหกเหตุมังคละ 38 สร้อย ก็แล้วเป๋นของนึ่ง ผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม มงคล 38 ฉบับล้านนา ผูกถ้วนสอง ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน หื้อได้สดับฮับฟังกั๋นแถมครั้งนึ่งก่อน อันว่าธรรมมงคล 38 ฉบับล้านนา ผูกถ้วนสองนี้ ศรัทธาญาติโยม ก็จะได้สรุปเนื้อหาหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟัง ได้ฮับแจ้งจากต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ ว่าหื้อได้ดำเนินรายก๋านไปจ๋นเถิง 17 นาฬิกา หรือว่า 5 โมง ก็ยังดี ศรัทธาญาติโยม มีเวลาเหลือตี้จะได้อู้ได้จ๋ากับศรัทธาญาติโยม ก็จะพักเป๋นสองช่วงก่อนเนาะ ศรัทธาญาติโยม อันนี้อู้หื้อญาติโยมต้านตังหลายได้สดับฮับฟังก่อน ก็จะพักเป๋นสองช่วงเนาะ คือช่วงแรกก็เถิงประมาณ 4 โมง 4 โมงป๋ายก็พักเสียงเหียสักกำเนาะ พักกิ๋นน้ำกิ๋นต้า แล้วก็มาปะกั๋นช่วงตี้สองจ๋นเถิง 5 โมงแลงเนาะ ศรัทธาญาติโยม อันว่าธรรมมงคล 38 ผูกถ้วนสองนี้นี่ เปิ้นก็ได้กล่าวเถิงว่า ปุทธทารัสสะสังคโห ก๋านได้สัง เปิ้นว่าก๋านได้สังคโห คือว่าก๋านได้ เปิ้นฮ้องว่าได้สงเคราะห์เนาะ ได้สงเคราะห์ เมียก็สงเคราะห์ผัว ผัวก็สงเคราะห์เมีย ลูกก็สงเคราะห์ป้อเคราะห์แม่ ป้อแม่ก็สงเคราะห์หื้อกับลูก สงเคราะห์นะ บ่ใจ้ส่งเคราะห์นะ เออ อันสงเคราะห์มันก็ได้ส่งสตวงหมดอะเนาะ ว่าเฮานี่เป๋นป้อเป๋นแม่ เป๋นผัวเป๋นเมียก็ดีนี่ ยามเมื่อลูกเฮานี่น้อยนี่ เฮาก็สอนหื้อลูกเฮาอยู่ในกองวัตรปฏิบัติตี๋นดี สอนหื้อลูกอยู่ในศีล กิ๋นอยู่ในธรรม อยู่ไปต๋ามสุภาพ ต๋ามกองวัตรอันดี บ่หื้อลูกได้เตียวหนตางตี้มันบ่ดี อันใดกรรมอันใดดีก็สอนหื้อลูกหื้อเต้า กรรมอันใดบ่ดีก็สอน บ่หื้อลูกได้เดินต๋ามหนตาง หื้อลูกได้ฮู้ยังสิบประสาทสิบประกุณ หื้อได้มีความอดความตน ได้ฮ่ำได้เฮียนไปนี่ กั๋นกาละเวลาขึ้นใหญ่มา ลูกก็จะได้นำเอาความฮู้นั้น นำไปเลี้ยงจีวิตกับต๋น จ๋นล่าสุดมานี่ก็สัมปติอันใดตี้ดี ควรแบ่งก็แบ่ง ศรัทธาญาติโยมต้านตังหลายเนาะ กรรมอันใด อันใดดี ควรแบ่งก็แบ่งหื้อเขาไป แบ่งหื้อเขา ถ้าหากว่าเฮาบ่แบ่งนี่ บางเตื้อมันก็จะยุ่งนา ศรัทธาญาติโยมต้านตังหลายเนาะ บางเตื้อนี่เฮาก็จะยุ่ง จะยุ่งกับลูกกับเต้า ได้ผิดได้เถียงกั๋นนะ เหมาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็กับศรัทธาญาติโยมหื้อได้ฮับฮู้ เฮาผู้เป๋นป้อเป๋นแม่ก็สงเคราะห์ ผู้เป๋นสามี ศรัทธาญาติโยม ก็ได้อู้กับภริยา ก็หื้อได้อู้สิ่งตี้ดี อย่าไปอู้กำตี้มันเจ็บมันแกน กำผรุสวาจ๋า กำฮ้อนกำไหม้ก็จะได้มาอู้กั๋น ผู้เป๋นภริยาก็อู้กับผัวดีๆ จะไปจ๋าส้มเสียด เออ อู้กั๋นหื้อมันถูกต๋ามกองฮีตเนาะ ศรัทธาญาติโยม อันนี้คือก๋านสังคหะ คือก๋านสงเคราะห์ ผัวต่อเมีย เมียต่อผัว เนาะ ป้อแม่สงเคราะห์ต่อลูกต่อหลาน อนากุลาจะกัมมันตา เปิ้นก็ได้ว่าก๋านตี้เฮาได้กระตำงานนี่ กสิกรรมก็ดี พาณิชกรรมก็ดี นี่ กสิกรรมนี่ก็คือก๋านได้กระตำไฮ่ไถนา วาณิชาป้อก๊าเนาะ เนาะ วาณิชาป้อก๊า วาณิชาป้อก๊า นี่ ศรัทธาญาติโยมต้านตังหลายก็ได้ซื้อง่ายต๋าม ซื้อง่ายขายคล่อง อันใดตี้มันก๊าขายโดยบ่โลภของเปิ้นเนาะ บ่โลภของเปิ้น บ่โลภต๋าจั้ง ขายไปต๋ามธรรม ขายไปต๋ามอันกองเนาะ ขายไปต๋ามอันกอง ขายไปต๋ามอันกอง เปิ้นฮ้องว่ากองฮีตเนาะ กองฮีต ซื่อสัตย์ต่อลูกค้า เฮาเป๋นอันป้อก๊าแม่ขายก็ซื่อสัตย์ต่อลูกค้า บ่โกงต๋าจั้ง อันใดตี้มันดีก็ทำไป เสวกกรรมก็คือว่าก๋านได้เป๋นข้าราชก๋านเนาะ ฮับใจ๊ประชาชนเนาะ เป๋นผู้นำชุมชนก็ดี เป๋นเจ้าหน้าตี้เจ้าพนักงานของรัฐก็ควรปฏิบัติหน้าตี้ ปฏิบัติราชก๋านหื้อซื่อสัตย์ หื้อสมกับได้กิ๋นภาษีของประชาชน หื้อสมกับกำตี้ โอ้ อย่างนักก๋านเมือง ศรัทธาญาติโยม โอ้ เวลาจะลงหาเสียงนี่ อันนั้นก็เยียะได้ อันนี้ก็ผมก็จะเยียะหื้อ พอได้เข้าไปก็ เออ อันนั้นก็บ่ได้ อันนี้ก็บ่ได้ เออ อันนี้อู้ไปนักก็บ่ดีหะเมาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้คือก๋านเป๋นข้าราชก๋านก็ต้องใส่ใจ๋ เพราะฉะนั้นก๋านตี้จะเป๋นกสิกรรม วาณิชกรรม เสวกรรม เสวกกรรมนี่ก็ควรตี้จะใส่ใจ๋ ศรัทธาญาติโยมต้านตังหลาย ก็คือหื้อมีความหมั่นเนาะ หื้อมีความหมั่นในก๋านในงาน หื้อมีความหมั่น ถ้าเป๋นอัน เป๋นคน เกิดมาเป๋นคนจะไปขี้คร้านเอ็นงานเนาะ ถ้าว่าเหงื่อบ่ตกมันตึงบ่ได้สตางค์ ยุคนี้ศรัทธาญาติโยมต้านตังหลาย นี่คือก๋านตี้เฮาได้อู้เถิงว่าความเป๋นสังคหะ สังคโหเนาะ สังคโห สังคหะ อันได้สงเคราะห์ จตุพิธกรรม คือกรรมสี่ประก๋านเนี่ย คือตี้ได้อู้มาตั้งแต่ผูกแรก แล้วก็ต่อเนื่องมาจ๋นเถิงผูกนี้ คือก๋านอุปัฏฐากป้อแม่ อันมีคุณแก่ต๋นเฮา ป้อแม่ก็สังฆะสงเคราะห์แก่ลูกแก่เต้า สามีก็สงเคราะห์กับภริยา ภริยาก็สงเคราะห์กับสามี ก๋านได้กระตำด้วยกรรมตังสาม ก็คือพาณิชกรรม กสิกรรม เสวกกรรม อันนี้ก็ถือว่าก๋านได้ปฏิบัติหน้าตี้ของตั๋วเก่า อันนี้ก็เป๋นมงคล ศรัทธาญาติโยมต้านตังหลาย ทานัญจะ ธัมมจริยาจะ ญาตกานัญจะ สังคโห อนัวชชานิ กัมมะนิ เอตัมมังคละมุตตมัง ทานัญจะนี่ก็คือว่าก๋านหื้อตานไปบ่ขาดยังวัตถุจาดเข้าของตังผ้าผ่อนเครื่องของเครื่องใจ๊ วัตถุใดตี้ควรใจ๊ ก็ยกยื่นหื้อเป๋นตาน บ่ว่าตังเป๋นโภชนาอาหารข้าวน้ำกำกิ๋นก็ยกหื้อเป๋นตาน เวลาตี้บ่ว่าจะเป๋นสมณะจีพราหมณ์ เป๋นตุ๊เจ้าสามเณรเปิ้นมาปิณฑบาต หน้าบ้านหน้าจองของเฮา เฮาก็สังคหะ ก็คือว่าสงเคราะห์ไป ศรัทธาญาติโยม หื้อไปต๋ามฐานะ ต๋ามฐานะของเฮา บ่าตี้มันบ่ได้เบียดเบียนยังต๋นตั๋วของเฮา เฮาก็หื้อไปเต๊อะ ศรัทธาญาติโยม หื้อไป เฮานึ่งข้าวมาบ่มีของกิ๋นก็บ่เป๋นหยังเนาะ ก็ยกเอาข้าวนึ่งนั้นนะ เจาะใส่เก๊าใส่หัวใส่บาตรไป เฮาบ่มีข้าวแต่เฮามีของกิ๋น เฮาก็ใส่ไป ศรัทธาญาติโยม ก๋านหื้อตาน บ่ใจ้ว่าหื้อตานก็เฉพาะตุ๊เจ้าสามเณร คนยากคนไร้ คนเฒ่าคนแก่ คนตี๋นกดมืองอ คนขาขอ แข้งกด ตี้เปิ้นได้ตุ๊กข์ได้ยาก เฮาก็หื้อไป ศรัทธาญาติโยมต้านตังหลาย บ่ต้องไปขี้จิขี้เถี่ย มีหยังเฮาก็หื้อไป อย่างอาตมาภาพนี่ โอ้ บางเตื้อคนเปิ้นมาส่งของเนาะ เคอรี่ เคอเลอร์ เปิ้นส่งแฟลช ส่งเฟิดหยัง เปิ้นมาส่งหื้อเฮา มีหยังตี้เฮาจะหื้อเขาได้ก็หื้อไป เป๋นขนม เป๋นผลหมากรากไม้ เป๋นนม เป๋นหยังตี้เปิ้นมาตาน เฮากิ๋นบ่เสี้ยง เฮาก็สงเคราะห์หื้อเขาไป ยื่นปั๋นหื้อเขาไป ศรัทธาญาติโยม เพราะฉะนั้นนี่จะไปขี้จิขี้จังเนาะ จะไปขี้จิขี้จำหื้อไป อันนี้คือก๋านได้ทานัญจะ คือก๋านได้หื้อตาน ศรัทธาญาติโยมต้านตังหลาย เมื่อเฮาได้หื้อตานนี่ เฮาก็บ่ละเสียยังฮีตบ่รีด ซึ่งยังประเวณี ธัมมจริยา ก๋านได้หื้อตานแล้วก็ต้องมีศีลเนาะ เว้นจากบาป เว้นจากบาป จากกรรมทุจริต กรรมสามอย่างก็คือได้หลีกเว้น หื้อได้ปฏิบัติ โดยเฉพาะศีล อย่างในธรรมนี่เปิ้นว่าหื้อได้ปฏิบัติคือศีล ศีลห้านี่ โดยเฉพาะศีลห้านี่ ปาณาติปาตา หื้องดเว้นจากก๋านฆ่าสัตว์น้อยใหญ่ ก็หื้อเว้นไว้ บ่ต้องไปบุบฆ่ามัน อันใดตี้มันเว้นได้ก็เว้น บางเตื้อนี่ โอ้ อยู่ตั๋วคนเดียว ต้านอาจ๋ารย์เหย จะแก๋งป๋า ใผบ่ฆ่าแล้วจะเอาป๋าตี้ไหนมาแก๋ง ก็บ่ได้กิ๋นป๋า ก็เฮาก็เอาเปลือกป๋าตี้มันต๋ายฮะลูก จะไปเอาป๋าตี้มันดิ้นมากะ เอาป๋าตี้มันต๋ายฮะกะ ตี้เขาขาด ตี้เขาฆ่าไปแล้ว ก็บ่เป๋นหยัง ก็ซื้อเอาของเขานั่นเนาะ นี่เฮาบ่ได้ฆ่าด้วยตั๋วเก่า เขาจะฆ่าไป เฮาก็บ่ได้หันลูก เฮาไปหันมา ไปก๋องอยู่กาดนี่แหละเนาะ อันนี้ก็ถือว่าบ่ได้สร้างกรรมสร้างเวร คนใดได้สร้างกรรมสร้างเวรนี่ ศรัทธาญาติโยมต้านตังหลาย คนใดได้ฆ่าสัตว์ตัดชีวิตเป๋นอาจิณนี่ อายุจะสั้นลูก อายุจะสั้น บึดเป๋นหั้นบึดเป๋นนี่ บางพ่องก็เนี่ย พวกเฮาว่าโรคกรรมโรคเวร ไปหาหมอก็บ่หาย กิ๋นยาหลายปาก กิ๋นยาอันใดก็บ่หาย อันเนี้ย ศรัทธาญาติโยมต้านตังหลาย เปิ้นฮ้องว่ากรรมเนาะ เปิ้นฮ้องว่ากรรมตี้จะต้องได้เกิดมา ตี้ได้เกิดกับเฮา กั๋นว่าต๋ายไปแล้วจ้า โยมผีบ้านนี่เปิ้นก็ได้ลากเฮาไปปู้นเนาะ ไปบุบไปตี๋ไปมัดอยู่ในหม้อนรกปู้น อันนี้คือศีลข้อตี้นึ่ง ศีลข้อตี้สอง อทินนาทานา กั๋นว่าเฮาได้ไปลักเอาของเปิ้นต๋ามเขตบ้านไฮ่แดนนา ต๋ามดงต๋ามป่า เปิ้นเอามากิ๋นเอามาใจ๊ นี่มันเป๋นผิดศีลแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า กั๋นว่าเฮาได้ไปลักไปจกเปิ้นมานี่ ถือว่าเฮามีใจ๋ตี้เป๋นคนขี้ลักขี้จกเนาะ ศรัทธาญาติโยม กั๋นว่าต๋ายไปแล้ว จายมพิบาลก็จักมาเนาะ จะมาลากเอาไปเนาะ ลากเอาไปตี้สนามศาลาเก้าห้องปู้นนะ สนามศาลาเก้าห้องจะไปตัดสินโต้ษ ไปขอโต้ษในต๋อนนั้นนี่ ฮู้สึกผิดในต๋อนตี้จายมพิบาลเปิ้นได้ตัดสินโต้ษนี่ โอ้ บ่ได้ละ ศรัทธาญาติโยม จะขอเต๊อะ ขอเต๊อะ ขอเต๊อะ ขอข้าเต๊อะ เว้นจากข้าเต๊อะ ข้าสำนึกผิดแล้วนี่ บ่ได้แล้ว เปิ้นจะเอายับเอาไปเนาะ จายมพิบาลเปิ้นจะง้างเอาปาก เอาเหล็กเข้าสวกปาก เอาเหล็กเข้าตั้งปาก เพราะว่าลักกิ๋นเนาะ เอาบุบมือหื้อมันแหลว กกมือหื้อมันปุดมันขาด อันนี้ก็ลักเอาของเปิ้นมา ลักเอาไปกิ๋น ก็เหล็กเข้าตั้งปากกกมือ นี่ศรัทธาญาติโยม นี่คือว่าผิดศีลข้อตี้สอง ข้ออทินนาทานา ข้อตี้สามคือกาเมสุมิจฉาจาราเวรมณี กาเมสุมิจฉาจารคือก๋านได้เล่นจู้สู่ผัวเมีย ผัวก็ไปมีเมียไปเล่นจู้ เมียก็ไปเล่นจู้ อันนี้ถือว่าเป๋นความผิดเนาะ ศรัทธาญาติโยมต้านตังหลาย เป๋นความผิดตี้เฮาจะได้ ได้กระตำเนาะ ได้กระตำก็ถือว่าเป๋นความผิด โดยเฉพาะนี่เฮาเป๋นป้อเป๋นแม่ก็สอนเขาไปเนาะ ศรัทธาญาติโยมต้านตังหลายก็สอนเขาไป ศีลข้อตี้สี่คือมุสาวาทาเวรมณีสิกขาปะทังสมา คือก๋านได้อู้ได้จ๋ากำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา เก็บกำใต้ไปเตื้อ เก็บกำเหนือไปว่า อันเนี้ย อันนี้คือมุสาวาทา เล่าขวัญคนนั้น คนนั้นเป๋นจาอั้น บ้านนั้นเป๋นจาอั้น บ้านอี้เป๋นจาอี้ วัดนั้นตุ๊เจ้าเป๋นอย่างอั้น วัดนี้ตุ๊เจ้าเป๋นอย่างอี้ พอวัดตั๋วเก่าบ่มีตุ๊เจ้าตวยนะ บ่ดี ตุ๊เจ้าวัดนั้นบ่ดี วัดนั้นก็บ่ดี คนนั้นก็บ่ดี คนนี้ก็บ่ดี คนอื่นเรื่องอะหยังฮู้หมดอะ แต่บ่ฮู้อย่างเดียวคือเรื่องของตั๋วเก่า ศรัทธาญาติโยมต้านตังหลาย เปิ้นไปตางใดนี่เปิ้นแตกกั๋นวุ่น วุ่น วุ่นนะ เตื้อบ่เตื้อนี่ไปจ้วยงานล้างถ้วย จ้วยงานบ้านงานศพก็ดี ขึ้นเฮือนใหม่แต่งงานไปจ้วยล้างถ้วย นั่งตวยกั๋นสามคนสี่คนต้องลุกพร้อมกั๋นเนาะ ถ้าว่าลุกบ่พร้อมกั๋น คนใดคนนึ่งลุกไปนี่จะโดนเล่าขวัญเนาะ หนึ่ง สอง สาม ลุก นี่นะเนาะ ถ้าว่าลุกบ่พร้อมกั๋นก็โดนเล่าขวัญแหละ ก็จ๋ำเป๋นอะ เนี่ย ศรัทธาญาติโยม นี่คือกรรม ก๋านสร้างกรรม ก๋านจุไล่หลอกลวงเปิ้น จุเอาเงินเอาคำ จุหลอกลวง อันนี้จะหันในข่าวในคราวเนาะ ศรัทธาญาติโยม เพราะฉะนั้นนี่ เมื่อต๋ายไปแล้วนี่ จายมพิบาลเปิ้นเอาน้ำเหล็กน้ำตองเข้าหล่อปาก ไปหื้อมันฮ้อนมันไหม้ เกิดมาแถมจาติเศษกรรมนี่นะ เกิดมาแล้วก็อั้น จะอั้นมี เป๋นคนตี้ สุมาตวยเนาะ เป๋นคนตี้ปากเหม็น เป๋นคนตี้มีกลิ่นปาก บางเตื้อก็เป๋นคนปากเปรี้ยว บางเตื้อก็เป๋นคนใบ้ บางเตื้อก็เป๋นคนปากบ่ชัดไปเหีย อันเนี้ย ศรัทธาญาติโยม ก็เพราะเป๋นเศษกรรมเนาะ เป๋นเศษกรรมในก๋านผิดศีลข้อตี้สี่ และสุราเมรยมัชฌปมาทัฏฐานาเวรมณี งดเว้นเนาะ จากก๋านตี้ได้ดื่มกิ๋นของมึนเมาเนาะ ดื่มกิ๋นของมึนเมา บ่ว่าจะเป๋นสุราน้ำเหล้า สิ่งอันใดตี้มันบ่ดี จะเป๋นเหล้า เป๋นยา เป๋นบุหรี่ เป๋นสิ่งเสพติด ก็ถือว่าเป๋นสิ่งตี้มันบ่ดี ก็งดเว้น ศรัทธาญาติโยมต้านตังหลาย งดเว้นเหียเนาะ อันใดตี้มันบ่ดีก็เอาไป เอาขว้างไปเหียเนาะ บ่ต้องไปเก็บมาแล้ว อย่างตี้เปิ้นมีโครงก๋านงดเหล้าเข้าพรรษาเนาะ งดเหล้าพักตับ บ่กิ๋นเหล้า 3 เดือนก็เป๋นก๋านฟื้นฟูตับเนี่ย ศรัทธาญาติโยม เพราะฉะนั้น ถ้าเฮามีศีลเนี่ย ธรรมจริยาจะได้อยู่ประพฤติปฏิบัติต๋ามกองศีลกองธรรมตี้ครูบาอาจ๋ารย์ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสเตสนาไว้ ครูบาอาจ๋ารย์เปิ้นก็ได้มาอู้มาจ๋ามากล่าวหื้อกับศรัทธาญาติโยม ครูบาอาจ๋ารย์เปิ้นได้ มาออกรายก๋านสถานีวิทยุเปิ้นก็อู้ เพราะฉะนั้นเฮานี่เป๋นจาวพุทธ ศรัทธาญาติโยมต้านตังหลาย สิ่งตี้ขาดบ่ได้คือตาน ศีล ภาวนา ก๋านตานก็หื้อตานไปต๋ามฐานะของต๋น มีนักเฮาก็หื้อไป มีน้อยเฮาก็หื้อไป บ่หื้อมันได้เดือดได้ร้อนตั๋วเฮา ก็หือว่าก๋านได้สร้างบุญ ก๋านได้หื้อตาน ศีลก็ศีลอย่างน้อยก็หื้อมีศีลห้า ศีลห้านี่เป๋นพื้นฐานของความเป๋นมนุษย์ ต่อไปจะไปฮักษาต๋ามวัดต๋ามวาก็ไปฮักษาศีลแปด ไปฮักษาอุโบสถศีล ไปบวชเป๋นสามเณรก็มีศีล 10 ไปบวชเป๋นภิกษุตุ๊เจ้าก็ศีล 227 บวชเป๋นภิกขุณีตุ๊เจ้าตี้เป๋นแม่ญิงก็ 311 ข้อ ก็จะนักเพิ่มขึ้นไป เพิ่มขึ้นไป ศรัทธาญาติโยมต้านตังหลาย นี่ก็เป๋นเรื่องของก๋านตี้มีศีล เพราะฉะนั้นศรัทธาญาติโยมตี้ได้สดับฮับฟังพระสัทธรรมเตสนา เรื่องมงคล 38 ประก๋านเนาะ ผูกต้วนสอง ก็ได้อู้ได้จ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้เข้าใจ๋ ก็คงจะเข้าใจ๋กั๋นนะเนาะ ก็เป๋นธรรมกำสอนตี้ครูบาอาจ๋ารย์เปิ้นก็ได้อู้ได้จ๋า ได้บอกได้กล่าวหื้อเฮา ตึงวันตึงวัน ครูบาอาจ๋ารย์หลายต๋นหลายองค์เปิ้นก็ได้มาอู้มาจ๋า ได้นำเอาธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายแล้ว ศรัทธาญาติโยมได้ยินได้ฟังอย่างวันเนี้ย ได้ยินได้ฟังต๋นตั๋วอาตมาภาพได้นำมาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ก็ถือว่าอาตมาภาพมาอู้หื้อฟัง ส่วนศรัทธาญาติโยมต้านตังหลาย จะฟังแล้วจะนำไปปฏิบัติ ก็ว่าบ่นำไปปฏิบัติ ฟังหูซ้ายออกหูขวาก็ต๋ามใจ๋ บางพ่องก็ฟังไปตวย หลับไปตวยก็ต๋ามใจ๋ บางพ่องก็ก่ำลังใจ๊ลำไยไปตวย เปิดวิทยุไปตวย ก็โอ้ ก็อนุโมทนา ศรัทธาญาติโยมก็ต๋ามจิตใจ๋ใผมันเนาะ ศรัทธาญาติโยม วันนี้อยู่กั๋นเถิง 5 โมงนา ศรัทธาญาติโยมต้านตังหลาย วันนี้อยู่กั๋นเถิง 5 โมงเนาะ อยู่กั๋นเถิง 5 โมงวันนี้ อ้าว ก็จะยั้งช่วงแรกนี้ก่อนเนาะ ช่วงตี้สองก้อยเปิดสายเนาะ ศรัทธาญาติโยม พักกิ๋นน้ำก่อนเนาะ พักกิ๋นน้ำ กิ๋นน้ำสักกำก่อนเนาะ พักกำเดียว เดี๋ยวเฮาก้อยมาปะกั๋นช่วงตี้สองเนาะ ศรัทธาญาติโยมต้านตังหลายเนาะ มาปะกั๋นช่วงตี้สองเนาะ เวลา 16 นาฬิกาเถิง 17 นาฬิกา 4 โมงเถิง 5 โมง มาปะกั๋นช่วงตี้สอง อ้าว ศรัทธาญาติโยมยั้งกั๋นกำเดียวเนาะ เดี๋ยวมาปะกั๋นเนาะ ศรัทธาญาติโยมต้านตังหลาย ได้พักอิริยาบถเนาะ ได้พักผ่อนอิริยาบถ ได้กิ๋นน้ำกิ๋นต้า ลุกเดินไปเดินมา ผ่อผ่อนคลาย ศรัทธาญาติโยม ผ่อผ่อนคลายแล้ว ก็มาปะกั๋นในช่วงตี้สอง ตี้จริงนี่ก็เป๋นเวลาของต้านอาจ๋ารย์พระอธิก๋านจำนัน สุธีโล หรือครูบาสี่หมื่นเนาะ ครูบาสี่หมื่น วัดสันกู่ทอง อำเภอเวียงป่าเป้า จังหวัดละปูน ก็ได้ เปิ้นก็ฮับผิดชอบเวลา 16 นาฬิกาเถิง 17 นาฬิกา แต่ว่าเนื่องด้วยติดศาสนกิจเนาะ ก็ได้มอบหมายเวลาหื้ออาตมาภาพได้อู้ได้จ๋า ได้อยู่กับศรัทธาญาติโยมเนาะ ได้อยู่กับญาติโยมไปจ๋นเถิงเวลา 5 โมง ศรัทธาญาติโยม อยู่ตวยกั๋นเถิง 5 โมง ก็จะเตศน์ธรรมเมืองแหมผูกนี่ โอ้ บ่ไหวละ ศรัทธาญาติโยม เสียงบ่ได้นะเนาะ จ๋นถ้าสองผูกนี่ ถ้าเตศน์ติดต่อกั๋นสองผูกนี่ โอ้ คอแหบคอแห้ง ในวันพูกนี่มีเสียงละ ศรัทธาญาติโยม ก็เลยจะได้อู้จ๋าเอาธรรมะเล็กๆ น้อยๆ มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านสาธุชนได้สดับฮับฟังกั๋นเนาะ ได้นำเอาธรรมะ เกร็ดธรรมะเล็กๆ น้อยๆ ได้มาเตศน์หื้อกับศรัทธา ได้มาอู้มาจ๋า ก็อู้จ๋ากั๋นไปเถิงประมาณสัก 16 นาฬิกา 4 โมงเกิ่งเนาะ 4 โมงเกิ่งก็ ถ้าสักบึดสักเมื่อก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาสนทนาธรรม ในรายก๋านธรรมะนี่ ศรัทธาญาติโยม จื้อแล้วก็เถิงว่าธรรมะ ธรรมะรักษา นี่ศรัทธาญาติโยม พระพุทธังรักษา พระธัมมังรักษา พระสังฆังรักษา ในพระพุทธศาสนานี่มีกำสอนอันเป๋นสัจธรรม ซึ่งเป๋นความจริงตี้กำตี้สำคัญกำสอนนึ่งว่า ธัมโม หะเว รักขะติ ธัมมะจารี ธรรมย่อมรักษาผู้ประพฤติธรรม กำสอนนี้นี่ได้ยินและฮู้กั๋นโดยทั่วไป แต่จะสนใจ๋หรือเจื้อถืออย่างใด นั้นเป๋นแถมเรื่องนึ่ง เพราะว่ากำสอนนี้เป๋นก๋านกำหนดตี้แน่นอนต๋ายตั๋วลงไปว่าผู้ใดประพฤติธรรม ธรรมย่อมรักษาผู้นั้น ซึ่งก็ยากตี้จะเจื้อได้โดยง่าย อย่างเช่นว่าผู้ประพฤติธรรมบางคนบ่ได้ฮับก๋านรักษา บ่ได้ฮับก๋านคุ้มครองอะหยังจากใผหรือจากสิ่งใด ซ้ำยังถูกละเมิดสิทธิ์ ถูกทำร้าย ถูกข่มเหงรังแก หรือได้ฮับความลำบาก ยากลำบากก็มี จึงบ่แน่ใจ๋ว่าประพฤติธรรมแล้วธรรมจะฮักษาแต๊กาว่าบ่แต๊ ข้อนี้มีประเด็นจะต้องพิจารณาหลายแง่หลายมุม ต้องอาศัยเหตุอาศัยผลและข้อเท็จจริงเป๋นหลัก ธรรมนี่ต๋ามกำสอนข้างต้นนั้นหมายถึงคุณความดี ความดีงาม ความถูกต้อง ความจริง เป๋นสิ่งตี้ฮ้องว่าคุณงามความดีนั้นมีหลายประก๋าน เจ้นว่าความขยัน ความจริงใจ๋ ความซื่อสัตย์ ความกตัญญู ความอดทน เป๋นต้น ดังนั้นผู้ประพฤติธรรมก็ย่อมหมายถึงว่าคนตี้ประพฤติอยู่ในหลักคุณงามความดี มีคุณความดีเป๋นหลักปฏิบัติในชีวิตประจ๋ำวัน เช่นว่ามีความขยันหมั่นเพียร มีความจริงใจ๋ มีความซื่อสัตย์ มีความกตัญญู มีความอดทนอดกลั้น เป๋นต้น คนผู้ประพฤติเช่นนี้ก็นับว่าเป๋นผู้ปฏิบัติธรรม และธรรมนั้นย่อมรักษาผู้ประพฤติธรรมอย่างอี้ ในคำสอนนี่มีกำตี้น่าสนใจ๋อยู่กำนึ่ง คือว่าธัมมจารี กำนี้ปกติแป๋กั๋นแบบธรรมดาว่าผู้ประพฤติธรรม แต่แป๋ต๋ามรูปศัพท์ได้ว่าผู้ประพฤติธรรมเป๋นปกติ คือมีปกติประพฤติธรรมเป๋นนิสัย ประพฤติเป๋นประจ๋ำ ประพฤติบ่อยๆ บ่ใจ้ว่าประพฤติเพียงครั้งสองครั้ง หรือประพฤติแบบทิ้งๆ ขว้างๆ บ่จริงใจ๋ บ่หนักแน่น เมื่อพิจารณาต๋ามนี้ย่อมเข้าใจ๋ได้ว่าก๋านตี้ธรรมะจะฮักษาเฮานั้น ย่อมฮักษาเฉพาะผู้ประพฤติธรรมเป๋นปกติ บ่ใจ้จะฮักษาผู้ประพฤติธรรมตี้บ่มั่นคงหนักแน่นได้เสมอไป เมื่อเป๋นอย่างอี้ย่อมบ่งความได้ค่อนข้างชัดเจนว่า คนตี้ประพฤติธรรมบางคนตี้บ่ได้ฮับก๋านคุ้มครองฮักษาจากธรรม เนื่องจากบ่ได้ประพฤติธรรมเป๋นปกติ กำว่าฮักษาในกำสอนนี้ หมายเถิงก๋านคุ้มครองหื้อปลอดภัย หื้อปลอดอันตราย ก๋านป้องกั๋นบ่หื้อภัยอันตรายได้เกิดขึ้น ก๋านกำจัดปัดเป่าภัยอันตรายตี้เกิดขึ้นแล้วหื้อหมดไป รวมหมายเถิงว่า ก๋านได้ฮักษาลาภผลตี้มีอยู่ ศักดิ์ศรี จื้อเสียง เกียรติคุณ และความสุขสงบเข้าไว้ตวย ธรรมนั้นย่อมฮักษาผู้ประพฤติธรรม ผู้มีธรรมเป๋นหลักดำเนินชีวิต ผู้เป๋นอยู่ด้วยธรรมได้อย่างแน่นอน ขอหื้อผู้ประพฤติธรรมนั้นได้ประพฤติเป๋นธรรมถูกต้อง หนักแน่นมั่นคงและเป๋นประจ๋ำเต้าอั้น ในสมัยพุทธกาลก็มีอุบาสิกาคนนึ่งเป๋นผู้มั่นคงอยู่ในธรรม ต้องก๋านจะฟังเตสน์ของพระลูกจาย จัดสถานตี้อย่างสวยงามไว้ก๋างหมู่บ้าน ออกไปฟังเตสน์ฮ่วมกับคนในบ้าน โจ๋รก็เข้าไปในบ้านของอุบาสิกาด้วยก๋านขุดอุโมงค์เข้าไป อุบาสิกาฮู้เรื่องแต่ก็ปล่อยวางว่าโจ๋รต้องก๋านอะหยังก็เอาไป แต่ตั๋วเก่าจะบ่ปิ๊กบ้าน ต้องก๋านจะฟังเตสน์อย่างเดียว พวกโจ๋รนั้นหันใจ๋เก็บสมบัติตี้ขนออกมาแล้วเข้าไปเก็บอย่างเก่า แล้วขอบวชอยู่กับพระลูกจายของอุบาสิกานั้น เรื่องนี้ก็เป๋นก๋านแสดงเถิงคนตี้ประพฤติธรรมแน่วแน่ ยอมเสียสละทรัพย์สมบัติ แต่ก็บ่ยอมทิ้งความตั้งใจ๋ตี้จะฟังธรรม ธรรมจึงได้ฮักษาคุ้มครองโดยได้สมบัติคืนและได้ฟังธรรมต๋ามประสงค์ เรื่องนี้เป๋นเรื่องตี้อันเหลือเจื้อบ่น้อย ท่านก็ได้บันทึกไว้เป๋นหลักฐานในคัมภีร์ ว่าในสมัยนึ่ง พระมหากัจจายนะได้จาริกไปอาศัยอยู่ตี้ภูเขาปวัตตะ ใก้เมืองกุลคะละนคร แคว้นอวันตี อุบาสกคนนึ่งจื้อว่าโสณกุติกัณณะ เกิดความเลื่อมใสในพระเถระจึงขอบวช แม้พระเถระจะห้ามถึงสองครั้งว่า พรหมจรรย์นี้ฉันหนเดียวนอนคนเดียวตลอดชีพเป๋นสิ่งตี้ทำได้ยาก แต่ก็ยังเกิดอุตสาหะอย่างแรงกล้า ในครั้งตี้สามก็ได้อ้อนวอนพระเถระแถม พระเถระก็จึงได้บรรพชา จากนั้นแถม 3 ปี๋ก็ได้อุปสมบท เพราะในตี้นั้นกว่าจะได้ภิกษุครบองค์สงฆ์ตี้ทำก๋านอุปสมบทได้ก็กิ๋นเวลาไปนัก คือใจ๊เวลาเถิง 3 ปี๋ เมื่อได้อุปสมบทแล้ว พระโสณะต้องก๋านไปเฝ้าพระพุทธองค์ ก็ลาพระอุปัชฌาย์แล้วเดินทางไปเมืองสาวัตถี เมื่อเถิงวัดเชตวันแล้วก็ได้เข้าเฝ้าพระบรมศาสดา ได้ฮับโอกาสอันเป๋นมงคลในชีวิต คือตี้พระพุทธองค์ทรงอนุญาตหื้อพักในพระคันธกุฏิเดียวกั๋นกับพระองค์ พระโสณะใจ๊เวลาส่วนใหญ่อยู่นอกพระคันธกุฏิ๋ ก๋างคืนก็เข้าไปเฝ้าในเสนาสนะตี้เถิงแก่ต๋น นอนหลับไปจ๋นเถิงเวลาใก้รุ่ง พระบรมศาสดานิมนต์หื้อสวดพระสูตรหื้อฟัง กราบขอโอกาสแล้วได้สวดพระสูตรจ๋ำนวน 16 พระสูตร อันมีอัฏฐกะ วัคคิกะ มีกามสูตรเป๋นต้น โดยทำนองสรภัญญะถวาย ครั้งนั้นสมเด็จพระผู้มีพระภาคเจ้าได้ทรงอนุโมทนาเป๋นพิเศษ ได้ประทานสาธุการแก่ท่านในเวลาจบสรภัญญะว่า ดีละ ดีแล้วภิกษุ เมื่อพระพุทธองค์ทรงประทานสาธุการ เหล่าเตวดา นาค ครุฑ ต่างก็กล่าวสาธุการพร้อมกั๋น จ๋นเสียงดังกึกก้องไปทั่วเทวโลกเถิงพรหมโลก แม้ว่าเตวดาตี้สถิตอยู่ตี้บ้านของอุบาสิกาผู้เป๋นมารดาของพระโสณะก็เปล่งเสียงสาธุการเหมือนกั๋น เมื่ออุบาสิกาถามว่าหื้อสาธุการเยียะใด ก็ได้เล่าหื้อฟังว่าพระโสณะได้อยู่ในพระคันธกุฏิเดียวกับพระพุทธเจ้า ได้แสดงธรรมแก่พระพุทธองค์ พระพุทธองค์ทรงประทานสาธุการแก่ท่าน แม้เตวดา นาค ครุฑ และตั๋วเก่าก็หื้อสาธุการแก่ท่านเช่นกั๋น อุบาสิกาได้ฟังแล้วก็เกิดปีติอย่างล้นพ้น ตั้งใจ๋ไว้ว่าหากพระลูกจายปิ๊กมาจะนิมนต์หื้อแสดงธรรมหื้อตั๋วเก่าและจาวบ้านฟัง พระโสณะได้กราบทูลขอปอนห้าประก๋านต่อพระพุทธองค์ต๋ามตี้พระอุปัชฌาย์สั่งมา ปอนห้าประก๋านนั้นก็คือ นึ่ง ในปัจจันตชนบทขอหื้อพระสงฆ์ห้ารูปทำก๋านอุปสมบทได้ สอง ขอหื้อได้ใจ๊รองเท้าหลายจั๊นได้ สาม ขอหื้ออาบน้ำได้ทุกเวลา สี่ ขอหื้อได้ใจ๊เครื่องปูราดตี้ทำด้วยหนังได้ ห้า ขอหื้อฮับจีวรตี้ผู้อยู่นอกสีมาสั่งหื้อถวายได้โดยบ่เป๋นอาบัติ เมื่อได้ฮับพุทธานุญาตแล้ว ได้พักอยู่ตี้หั้นแหม 2 ถึง 3 วัน ก็กราบทูลลาพระบรมศาสดาปิ๊กไปหาพระอุปัชฌาย์ ฝ่ายอุบาสิกาก็คือโยมมารดาของต้านฮู้ข่าวว่าพระลูกจายปิ๊กมาแล้ว ก็ดีใจ๋ ไปวัดแล้วก็ไปถวายภัตตาหารแล้วก็เรียนถามไปว่า ไปเฝ้าพระพุทธเจ้าได้แสดงธรรมถวายพระพุทธองค์ พระพุทธองค์ทรงประทานสาธุการหื้อแต๊กาว่าบ่แต๊อย่างใด เมื่อพระโสณะถามว่าฮู้ได้อย่างใด ก็เรียนตอบไปว่าเตวดาบอก แล้วก็นิมนต์หื้อพระโสณะแสดงธรรมหื้อตั๋วเก่าฟังพ่อง ซึ่งพระโสณะก็ฮับนิมนต์ต๋ามตี้โยมแม่ต้องก๋าน อุบาสิกาปิ๊กมาบ้านแล้วก็สั่งก๋านหื้อผูกปะรำพิธีขึ้นก๋างหมู่บ้าน เจิญจวนจาวบ้านหื้อมาชุมนุมกั๋นในวันนั้น เปื้อตี้จะได้ฟังธรรมพระลูกจาย ได้จัดแต่งธรรมาสน์เป๋นตี้นั่งแสดงธรรมไว้อย่างสวยงาม ตกแต่งปะรำด้วยผ้าและต้นไม้ประดับประดาเต้าตี้หาได้ บ่กี่วันทุกอย่างก็เสร็จเรียบร้อย เมื่อเถิงเวลานัด จาวบ้านก็ปากั๋นไปตี้ปะรำพิธีนั้น สำหรับอุบาสิกาโยมแม่คนนั้นก็ตั้งใจ๋เป๋นพิเศษ ถือว่าเป๋นบุญวาสนาของตั๋ว จึงได้บอกเหล่าบริวารคนใจ๊และคนงานตังหมดไปฟังธรรมกั๋น หื้อแม่ญิงฮับใจ๊คนนึ่งอยู่เฝ้าบ้านคนเดียว ไปตี้ปะรำพิธีแล้วก็คอยเวลาตี้พระโสณะจะมาเตสน์ ในเวลานั้นโจ๋ร 900 คนหาโอกาสตี้จะเข้าไปทำโจรกรรมในบ้านของอุบาสิกานั้นอยู่แล้ว เมื่ออุบาสิกานั้นจัดงานและบ่อยู่บ้าน ก็ได้โอกาสตี้จะเดินเข้าไปในบ้านทำโจรกรรม ส่วนหัวหน้าโจ๋รสั่งหื้อโจ๋รตี้เหลือเข้าไปขนทรัพย์สินออกมาแล้วไปแบ่งกั๋น ส่วนต๋นไปตี้ปะรำพิธีคอยผ่อว่าอุบาสิกาจะปิ๊กบ้านเมื่อใด หรือแสดงอาก๋านอย่างใด ถ้าหากเป๋นอันตรายก็จะฆ่าเสีย เฮือนของอุบาสิกานั้นล้อมด้วยก๋ำแปงเจ็ดจั๊น มีซุ้มประตู๋เจ็ดซุ้ม มีสุนัขตี้มีความดุร้ายคอยคุมอยู่ทุกประตู๋ และมีคูตี้ขุดไว้ฮิมชายคารอบเฮือน ในคูนั้นใส่ดีบุกไว้จ๋นเต๋ม ซึ่งดีบุกเหล่านั้นเมื่อถูกแสงอาทิตย์แล้วจะหลอมละลายเดือดพล่านอยู่ ต๋อนก๋างคืนก็จะแข็งและก็เย็นตั๋วลง และตี้ปื๊นดินระหว่างตั๋วเฮือนกับคูนั้นมีขวากเหล็กใหญ่ปักเป๋นระยะระยะ เพราะเฮือนนั้นมีก๋านป้องกั๋นแน่นหนาอย่างอี้ เจ้าของเฮือนก็บ่ได้ไปไหน ในวันก่อนๆ พวกโจ๋รจึงบ่ได้มีโอกาสตี้จะเข้าไปทำโจรกรรมได้ เมื่ออุบาสิกาและคนในบ้านออกไปกั๋นแล้ว พวกโจ๋รก็ได้ขุดอุโมงค์ลอดก๋ำแปงและคูดีบุกเข้าไปจ๋นเถิงในเฮือน เข้าไปในห้องเก็บกหาปณะและขนออกมา ญิงฮับใจ๊ตี้เฝ้าเฮือนหันเข้าก็เล็ดลอดออกมาไปยังปะรำพิธี แล้วก็แจ้งข่าวหื้อกับอุบาสิกาได้ฮู้ อุบาสิกากล่าวว่า พวกโจ๋รจะเอาอะหยังก็เอาไปต๋ามใจ๋เต๊อะ เฮาจะฟังธรรมกถาของพระลูกจาย อย่าได้มารบกวนเวลา ญิงฮับใจ๊นั้นก็ได้ปิ๊กไป ต่อมาโจ๋รได้เข้าไปในห้องเก็บเงินแล้วขนออกมากองไว้ ญิงฮับใจ๊ก็ปิ๊กไปรายงานอุบาสิกาแถม อุบาสิกาก็บอกอย่างเดิมว่า โจ๋รจะเอาอะหยังก็เอาไปเต๊อะ บ่ต้องมาบอกแถมเน่อ แม่ญิงก็ฮับใจ๊คนนั้นก็ปิ๊กไป บ่เมินโจ๋รก็เข้าไปในห้องเก็บทองแล้วขนออกมากองไว้ แม่ญิงฮับใจ๊คนนั้นก็ฟั่งไปบอกอุบาสิกาเหมือนเก่า อุบาสิกาคนนั้นก็ได้กล่าวว่า เจ้ามาตังหลายเตื้อแล้ว แม้เฮาจะบอกว่าพวกโจรจะเอาสมบัติอะหยังไปต๋ามชอบใจ๋เฮา จะฟังธรรมกถาจากพระลูกจายเฮา แต่ก็บ่ได้เอื้อเฟื้อต่อกำของเฮา ยังขืนมาบอกซ้ำๆ ซากๆ ถ้าเจ้ามาแถมครั้งนึ่ง เฮาจะทำสิ่งตี้ควรทำแก่เจ้า เจ้าปิ๊กไปบ้านเหีย นายโจรตี้เฝ้าผ่ออุบาสิกาอยู่นั้นได้หันกิริยาของอุบาสิกา และญิงฮับใจ๊ได้ยินกำอู้ของนางชัดเจน ก็กึ๊ดว่าถ้าเฮานำทรัพย์สินของนางญิงเห็นปานนี้ไป จะต้องโดนฟ้าผ่าเป๋นแน่นอน ดังอี้แล้วก็ฟั่งไปยังบ้านของอุบาสิกา และบอกพรรคพวกหื้อนำสิ่งของปิ๊กไปไว้ยังตี้เก่าอย่างรวดเร็ว พวกโจรก็ได้ปฏิบัติต๋ามกำสั่งนั้นทุกประก๋านแล้วก็ไปยังปะรำพิธี อันนี้เป๋นผลแห่งก๋านได้ประพฤติปฏิบัติธรรม ธรรมนั้นย่อมรักษาผู้ประพฤติธรรมอย่างตี้พระพุทธองค์ได้ตรัสว่า ธรรมแลย่อมรักษาบุคคลผู้ประพฤติธรรม ธรรมตี้บุคคลประพฤติดีแล้วย่อมนำความสุขมาหื้อ นี่เป๋นอานิสงส์ในธรรมตี้บุคคลประพฤติดีแล้ว ผู้มีปกติประพฤติธรรมย่อมบ่ไปสู่ทุคติ พวกโจรได้ไปยืนอยู่ในตี้ฟังธรรม ฝ่ายพระโสณะได้แสดงธรรมจ๋นเถิงสว่าง ก็ได้ลงจากธรรมาสน์ หัวหน้าโจรก็ได้เข้าไปหาอุบาสิกาแล้วกล่าวขอโต้ษ เมื่ออุบาสิกากล่าวว่าขอโต้ษเรื่องอะหยัง ก็บอกว่าตั๋วเก่าเป๋นโจรได้ผูกอาฆาตในตั๋วอุบาสิกา ประสงค์จะฆ่าอุบาสิกาจึงยืนคุมอยู่ตรงนี้ อุบาสิกาฟังแล้วก็ยกโต้ษหื้อ แม้พวกโจรตี้เหลือก็กล่าวขอโต้ษอุบาสิกาเหมือนกั๋น เมื่ออุบาสิกายกโต้ษหื้อแล้ว พวกโจรก็ขอร้องหื้ออุบาสิกาบอกพระลูกจายหื้อฮับพวกต๋นเป๋นศิษย์ พวกต๋นต้องก๋านบวชติดต๋ามพระลูกจายของอุบาสิกา อุบาสิกานำเรื่องไปบอกหื้อพระโสณะ ท่านก็ยินดีฮับหื้อพวกเขาบวชแล้วตั้งอยู่ในศีล ต่อมาเมื่อพวกเขาได้อุปสมบทก็ได้กรรมฐานแก่ภิกษุเหล่านั้น 100 รูป ต่อกรรมฐานหนึ่งอย่าง ภิกษุ 900 นั้นเฮียนพระกรรมฐานเก้าอย่างต่างกั๋น แล้วขึ้นไปบนภูเขาลูกนึ่ง แยกย้ายกั๋นบำเพ็ญสมณธรรม พระบรมศาสดาประทับอยู่ในพระเชตวันมหาวิหาร ซึ่งอยู่ห่างจากภูเขานั้นไก๋เถิง 120 โยชน์ ทรงหันภิกษุเหล่านั้นบำเพ็ญสมณธรรม ทรงกำหนดเตสน์ตี้ตรงกับความประพฤติของพวกเธอแล้ว ทรงเปล่งพระรัศมีไปประหนึ่งว่าประทับนั่งตรัสรู้ต่อหน้าพวกเธอ ได้ตรัสภาษิตคาถาว่า เมตตาวิหาริโย ภิกขุ ปะสันโน พุทธัสสาสเน อธิคัจเช ปะทังสันตัง สังขารูปะสมังสุขัง สินจะ ภิกขุ อิมัง นาทัง สิตตา เตระหุ เมสติ เชตวา อาคัญจะ โทสัญจะ ตะโต นิพพานะเมหิสิ ภิกษุผู้อยู่ด้วยเมตตาเป๋นอาจิณ เลื่อมใสในพระพุทธศาสนา พึงบรรลุบทอันสงบคือพระนิพพาน เป๋นตี้เข้าไปสงบสังขารอันนำสุขมาหื้อ ดูก่อนภิกษุ เธอจงวิทย์เฮือคืออัตภาพนี้ เฮือตี้เธอวิทย์แล้วจักเถิงเร็ว เธอตัดราคะกิเลสและโทสะได้แล้ว ต่อจากนั้นจักบรรลุพระนิพพาน อันนี้มาจากสัมพหุลภิกขุวรรคอรรถกถาธรรมบท เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย เฮาต้านตังหลายมีธรรมะเป๋นตี้คุ้มครอง ถ้าเฮาได้ประพฤติวัตรปฏิบัติธรรมเนาะ ได้ประพฤติวัตรปฏิบัติธรรมแล้วนี่ ธรรมะก็จะคุ้มครองเฮา ถ้าเฮาประพฤติธรรมเป๋นปกติ อย่างเช่นว่ามีเมตต๋าเป๋นปกติ มีความเมตต๋าต่อสรรพสัตว์ มีความเมตต๋าต่อคน สรรพสัตว์ก็จะฮักเฮาเหมือนครูบาอาจ๋ารย์ บางต๋นนี่ โอ้ สัตว์ฮัก ศรัทธาญาติโยม แม้แต่งูยังบ่ทำร้ายเนาะ อันนี้คือความเมตต๋า เพราะฉะนั้นนี่คือพระธรรมรักษา เมื่อเฮามีธรรมแล้วก็ต้องมีศีล อย่างตี้ว่าตะกี้ เฮามีศีลแล้ว ศีลก็ต้องฮักษาเฮาเหมือนกั๋น ศรัทธาญาติโยม สมเด็จพระสัมมาสัมพุทธเจ้านี่ทรงแสดงธรรมไว้นักหลายประก๋าน เพื่อตี้เป๋นเครื่องดำรงชีวิตอย่างเป๋นสุข มีความปลอดภัย บ่มีเวรมีกรรมอะหยังกับใผ แม้ต๋ายไปก็ไปดี ได้ไปเกิดในสุคติตี้ดี และเมื่อมาเกิดใหม่ก็มีความพร้อมมูลรองฮับ ข้อธรรมเหล่านั้นกระจายอยู่ในบทเตสนา บทสนทนา และบทธรรมะต่างๆ ซึ่งภายหลังก็ได้จัดรวบรวมไว้เป๋นหมวดเป๋นหมู่ ก็คือพระไตรปิฎก อย่างเช่นสุขสูตรทรงแสดงเหตุแห่งความสุขไว้เป๋นหลักส่วนนึ่ง ผู้ต้องก๋านความสุขในชีวิตแบบนั้นก็ต้องปฏิบัติธรรมต๋ามข้อนั้นๆ เมื่อปฏิบัติได้ถูกต้องดีแล้วก็ย่อมได้รับความสุขตี้ต้องก๋าน ในสุขสูตรนั้นทรงแสดงความสุขตี้คนเฮาปรารถนาส่วนใหญ่สามประก๋าน ก็คือ นึ่ง ขอหื้อทุกคนจงยกย่องสรรเสริญอยู่ในสังคมได้อย่างปกติสุข มีเกียรติมีศักดิ์ศรี สอง ขอหื้อมีทรัพย์สมบัติร่ำรวย มีฐานะดี บ่ยากจ๋น บ่ลำบาก สาม หลังจากสิ้นชีวิตไปแล้ว ขอหื้อได้เข้าเถิงสุคติโลกสวรรค์ มีสุขในสัมปรายภพ เมื่อปรารถนาความสุขอย่างอี้ พระพุทธองค์ทรงแสดงข้อปฏิบัติเพื่อเข้าเถิงไว้ว่า พึงฮักษาศีล ข้อความข้างต้นตี้ได้อู้มาแล้วแสดงเถิงความสำคัญของศีล แสดงเถิงอานิสงส์ศีลในระดับนึ่ง ดังนั้น เมื่อต้องก๋านความสุขในระดับนี้ก็พึงฮักษาศีล เมื่อได้ฮักษาศีล ศีลก็จะหื้อความสุขระดับนั้นเป๋นอานิสงส์ อาจกล่าวได้ว่าเมื่อฮักษาศีล ศีลก็ฮักษาเฮา กำว่าศีลเป๋นกำตี้ได้ยินกั๋นมาจ๋นเคยชิน แต่ความเข้าใจ๋ในสาระอาจจะแตกต่างกั๋นไป บางพ่องก็เข้าใจ๋ว่าศีลคือข้อห้าม ข้อจ๋ำกัด เป๋นข้อกีดกั้นทำลายสิทธิบางอย่าง เพราะบ่อาจทำได้ตังตี้สามารถทำได้อย่างสบาย บางพ่องเข้าใจ๋ว่าศีลคือข้อห้ามห้าประก๋าน แปดประก๋าน เป๋นต้น เพื่อหื้อมีระเบียบวินัย อยู่กั๋นอย่างมีความสุขสงบ บ่ก่อความเดือดร้อนแก่กั๋นและกั๋น พ่องก็เข้าใจ๋ว่าศีลเป๋นเรื่องของคนตี้ปลีกตั๋วออกจากสังคม บ่ต้องก๋านยุ่งเกี่ยวกับคนอื่น มักบ่สนใจ๋เรื่องความเป๋นอยู่ เรื่องความเจริญพัฒนาอย่างอี้เป๋นต้น เพราะความเห็นของแต่ละคนเป๋นอย่างอี้ จึงบ่ค่อยสนใจ๋เรื่องศีลกั๋นนัก เพราะกึ๊ดว่าเป๋นเรื่องห่างตั๋ว เป๋นเรื่องตี้บ่จ๋ำเป๋นสำหรับชีวิต เป๋นเรื่องของคนบางกลุ่มบางพวก เมื่อบ่สนใจ๋เรื่องศีล ก็ทำหื้อก๋านดำรงชีวิตเป๋นไปต๋ามตี้ตั๋วเก่าต้องก๋าน ทำผิดทำชั่วอะหยังก็บ่ฮู้สึก ขออย่างเดียว ขออย่าหื้อถูกจับ หรือขอหื้อเอาตั๋วรอดได้เป๋นดี ต๋ามตี้เฮาได้เข้าใจ๋กั๋นว่าศีลเป๋นข้อห้าม เป๋นข้อปฏิบัติของนักบวช ของภิกษุสามเณรเต้านั้น เป๋นความเข้าใจ๋ตี้ถูกในระดับนึ่ง แต่ศีลบ่ใจ้อยู่ในวงแคบสำหรับนักปฏิบัติเพื่อบรรลุธรรมเต้าอั้น หากยังมีความหมายเพื่อเป๋นก๋านปฏิบัติแบบทั่วไป ซึ่งเป๋นเรื่องของศีลแถมตวย แต๊จริงแล้วกำว่าศีลนี่ ศรัทธาญาติโยมต้านตังหลาย เป๋นข้อธรรมสำหรับปฏิบัติในชีวิตประจ๋ำวัน เพราะศีลคือก๋านประพฤติ คือก๋านปฏิบัติตั๋วไปต๋ามปกติ ไปต๋ามกฎระเบียบ บ่ละเมิดกฎ บ่ละเมิดสิทธิ์ของคนอื่น บ่สร้างความเดือดร้อนหื้อแก่คนอื่น บ่ว่าด้วยก๋ายด้วยวาจ๋า ก๋านทำตั๋วปฏิบัติตั๋วไปต๋ามปกติ ทำมาหากิ๋นไปต๋ามปกติธรรมดา อยู่กั๋นอย่างปกติธรรมอย่างอี้ ฮ้องว่ามีศีล หากไปทำร้ายไปล่วงละเมิดผู้อื่น ทำความเดือดร้อนหื้อแก่ผู้อื่น อย่างนี้ฮ้องว่าผิดศีล ศีลเมื่อบุคคลฮักษาและปฏิบัติต๋ามอย่างบริสุทธิ์ บ่ด่างพร้อย บ่มีมลทิน คือบ่ฮักษาไปก่อความเดือดร้อนหื้อคนอื่นในรูปแบบต่างๆ ศีลนั้นก็จะฮักษาผู้ฮักษาศีล เริ่มต้นหื้อประโยชน์ต๋ามความปรารถนาสามประก๋านดังกล่าวมาแล้ว ในขณะเดียวกั๋นก็หื้อความปลอดภัย หื้อความสุขสงบ หื้อป๊นจากตุ๊กข์ หื้อป๊นจากอันตรายหรือภัยพิบัติต่างๆ ได้โดยตรงโดยอ้อม คนตี้มีศีลฮักษาศีลเป๋นปกติ ย่อมทราบผลตอบแทนอันเป๋นอานิสงส์ศีลเหล่านี้ดี ผู้ตี้ฮักษาศีลซึ่งบกพร่อง มีมลทิน มีข้อด่างพร้อย ย่อมบ่อาจทราบอย่างลึกซึ้งซึ่งอานิสงส์ศีลเช่นนี้ได้ ตี้กล่าวมาว่า เมื่อฮักษาศีล ศีลก็ย่อมฮักษาเฮา นั้นหมายเถิงว่าผู้ตี้ฮักษาศีลตี้บริสุทธิ์ บ่บกพร่อง บ่มีมลทิน นอกนั้นศีลย่อมฮักษาพ่อง บ่ฮักษาพ่อง ไปต๋ามตี้เฮาฮักษา ในพระพุทธศาสนามีตั๋วอย่างเรื่องศีลย่อมฮักษาหื้อปลอดภัย หื้อรอดป๊นจากผู้กึ๊ดร้ายได้ เ ภิกษุผู้รักษาศีลบริสุทธิ์ตั้งแต่บวชมา เฮียนกรรมฐานและออกไปปฏิบัติในป่าในเขา จาวบ้านหื้อความเลื่อมใส ตังตี้บ่ใจ้ลูกใจ้หลาน แต่ฮักเหมือนลูกเหมือนหลาน ถวายข้าวน้ำอาหาร หื้อความอุปถัมภ์ แต่ถูกรังเกียจหาเรื่องเปื้อหื้อหยุดอยู่ตี้นั้น แม้จะออกอุบายทำอย่างใดก็บ่อาจอันตรายพระต้านได้ สุดท้ายก็พ่ายแพ้บารมีของพระ ก็คือว่าพระเถระจื้อว่าพระติสสะ พระติสสะนี่อยู่ในพระเจตวันเมืองสาวัตถี ได้เฮียนพระกรรมฐานจากพระพุทธเจ้า แล้วกราบทูลลาไปปฏิบัติธรรมในป่า มาเถิงเงื้อมถ้ำแห่งนึ่งเป๋นตี้สบายอยู่บ่ไก๋จากหมู่บ้าน เมื่อหันแล้วจิตใจ๋ของต้านก็เริ่มแน่วแน่ชอบใจ๋สถานตี้นั้น โดยกึ๊ดว่าจักสามารถบำเพ็ญเพียรได้สำเร็จ จึงตกลงใจ๋อยู่ตี้เงื้อมถ้ำนั้น ก็ตี้นั้นมีเทพพยดาและครอบครัวอาศัยอยู่ เทพพยดานั้นกึ๊ดว่าก๋านตี้ภิกษุผู้ทรงศีลมา เฮาจะอยู่ในตี้แห่งเดียวกั๋นกับภิกษุนั้นย่อมลำบาก แต่ต้านคงพักอยู่คืนเดียวแล้วก็ไป ก็ปาครอบครัวออกไปอยู่ตังนอก วันรุ่งขึ้นพระเถระได้เข้าไปบิณฑบาตในหมู่บ้านแต่เจ๊า อุบาสิกาคนนึ่งหันก็เกิดความรักในตั๋วต้านเหมือนฮักเป๋นลูกจาย ก็นิมนต์หื้อเข้าไปในเฮือนถวายอาหารและอ้อนวอนขอหื้อต้านอยู่ตี้ถ้ำนั้นตลอด 3 เดือน ซึ่งพระเถระนั้นก็ฮับปากโดยหันว่าเมื่อได้อาศัยอุบาสิกานี้ก็จะได้หมดกังวลเรื่องอาหารและได้ปิ๊กไปตี้ถ้ำ ฝ่ายเทพพยดาก็กึ๊ดว่าคงมีคนนิมนต์หื้อพระต้านอยู่ ต้านจึงปิ๊กมา แต่คงจะไปในแถม 2 วันตังหน้า เถิงแม้จะล่วงไปเถิงเกิ่งเดือนแล้ว พระเถระก็ยังบ่ไป เตวดานั้นก็กึ๊ดว่าพระต้านคงอยู่นานจ๋นเถิงออกพรรษา เฮาบ่อาจจะบอกหื้อต้านออกไปจากตี้นี้ได้ พระรูปนี้มีข้อผิดพลาดอาญาในเรื่องศีลพ่อง เฮาจะได้หาเหตุหื้อต้านออกไปได้ ตรวจดูด้วยทิพจักขุญาณของตั๋วเก่าก็มองบ่หันข้อเสียหายอะหยังในเรื่องศีลของพระเถระ นับแต่ต้านได้อุปสมบทมา เมื่อบ่หันอย่างอื่นแล้ว ก็ได้สร้างเรื่องขึ้นมาหื้อเป๋นเหตุโดยโยง โดยเข้าไปสิงอยู่ในร่างของลูกจายคนโตของอุบาสิกา บิดคอเธอจ๋นต๋าเหลือกต๋าฟื้น น้ำต๋าน้ำลายไหล อุบาสิกาหันลูกจายเป๋นดังอั้นแล้วก็ตกใจ๋ฮ้องว่า นี่มันอะหยังกั๋น เตวดาตี้มาปรากฏแถลงหื้อบอกว่า เฮาจับลูกของต้านไว้ เฮาบ่ต้องก๋านด้วยผีกรรมเครื่องเซ่นไหว้อะหยัง แต่ขอหื้อต้านไปขอชะเอมเครือมาจากพระตี้ต้านอุปัฏฐากอยู่ นำมาทอดน้ำมัน แล้วหื้อลูกจายต้านนัดเข้าไป ทำอย่างอี้เฮาจะป่อยลูกจายของต้าน อุบาสิกาฮ้องว่า ลูกของข้านี่จะฉิบหายหรือต๋ายไปก็ต๋าม ฉันจะบ่สามารถตี้จะไปขอชะเอมเครือจากพระได้ เมื่อได้ยินดังอั้นแล้วเตวดาก็ต่อรองลงมาว่า ขอไปขอผงหิงคุมาใส่ฮูดังของลูกจาย อย่างอี้แล้วอุบาสิกาก็ตอบว่าบ่สามารถตี้จะเยียะหื้อได้ เตวดาก็ต่อรองลงมาแถม ก็ไปขอน้ำล้างตี๋นของมารดาของพระเนาะ ไปขอน้ำล้างตี๋นของพระมาหดหัวลูกของต้าน อุบาสิกาก็ตอบว่า ถ้าอย่างอี้ก็ปอเยียะได้ เมื่อพระเถระมาตี้บ้าน อุบาสิกาขออนุญาตล้างตี๋นหื้อพระเถระ เมื่อพระเถระอนุญาตก็ได้ล้างตี๋นของพระเถระแล้ว ก็ขออนุญาตนำน้ำล้างตี๋นนั้นไปรดศีรษะของลูกจายของตั๋วเก่าก็ตี้ถูกอมนุษย์สิงอยู่ ซึ่งพระเถระก็อนุญาตว่านำไปรดเต๊อะ อุบาสิกาก็นำเอาน้ำนั้นไปหดตี้ศีรษะของลูกจาย เตวดาออกจากร่างของเด็กจายแล้วไปยืนรอพระเถระตี้ปากถ้ำ ฝ่ายพระเถระเสร็จจากภัตกิจตี้บ้านอุบาสิกาแล้ว เดินปิ๊กไปตี้พักพร้อมสาธยายอาก๋าน 32 ไป เพราะเป๋นผู้มีปกติบ่ละเลยกรรมฐาน เมื่อเถิงประตู๋ถ้ำ เตวดาได้ยืนขวางตางไว้พร้อมกล่าวว่า ป้อหมอใหญ่ บ่ต้องเข้ามาในถ้ำนี้ พระเถระถามว่า ต้านเป๋นใผ เมื่อเตวดาตอบว่า ตั๋วเก่าเป๋นเตวดาสิงอยู่ในถ้ำนี้ กึ๊ดว่าเยียะใดเตวดามาฮ้องเฮาว่าเป๋นหมอใหญ่ เฮาเกยทำเวชกรรมตี้ไหน ก็ตรวจดาผ่อตั้งแต่ตั๋วเก่าอุปสมบทมา ก็บ่หันความเศร้าหมองหรือว่าความด่างพร้อยในเรื่องนี้ของตั๋วเก่า จึงกล่าวว่า ตั๋วอาตมานี่บ่หันว่าสถานตี้ตี้ตั๋วเก่านี่ได้ทำเวชกรรมตี้ไหน เตวดาก็บอกว่า ต้านบ่หันกา ตะกี้นี่ ต้านได้หื้อน้ำล้างตี๋นของต้านไปหดหัวของลูกจายอุบาสิกาตี้ถูกอมนุษย์สิง ต้านบ่ฮู้คิงกา เห็นเนาะ แล้วก็ถามเตวดานั้นว่า ต้านฮ้องว่าหมอใหญ่ เพราะหมายถึงว่าก๋านกระทำเช่นนั้นกา เตวดาก็บอกว่า พระเถระ หื้อกึ๊ดว่า โอ้ เฮาตั้งต๋นโดยชอบแล้ว เฮาประพฤติสมควรแก่พระศาสนาอย่างแท้จริง แม้เตวดาก็บ่ได้มองหันความเศร้าหมองหรือความด่างพร้อยในปาริสุทธิศีลสี่ของเฮา ได้เห็นเพียงน้ำล้างเท้าตี้เอามาหดศีรษะของละอ่อนเต้าอั้น เมื่อกึ๊ดดังอี้ ความปีติปลื้มเปรมใจ๋อันมีก๋ำลังกล้าด้วยหันศีลของตั๋วเก่าบริสุทธิ์ได้เกิดขึ้นแก่ต้าน ต้านข่มปีติอันมีก๋ำลังนั้นไว้แล้วก็นิ่งสงบ ก็ได้บรรลุพระอรหัตตผลในตี้นั้น ขณะนั้นก็เปล่งอุทานว่า ก๋านอยู่ของเฮาบริสุทธิ์แล้วหนอ ต้านอย่าได้ประทุษร้ายเฮา เฮาเป๋นผู้บ่มีมลทิน ผู้มีตบะ ผู้บริสุทธิ์แล้วเลย ต้านจงออกจากป่านี้เสียเต๊อะ พระเถระได้อยู่ตี้นั้นตลอดไตรมาส เมื่อออกพรรษาแล้วได้ไปวัดพระเชตวัน ถูกภิกษุตังหลายถามว่า กิจของบรรพชิตของต้านเถิงตี้สุดแล้วอย่างใด ก็ได้เล่าเรื่องตี้เกิดขึ้นตึงหมดในตี้นั้นหื้อฟัง เมื่อถูกถามว่า เมื่อถูกเตวดามากล่าวโต้ษอย่างนั้น เยียะใดบ่โกรธพ่อง ก็ตอบว่าบ่โกรธเลย พระตังหลายก็ได้นำเรื่องนั้นไปกราบทูลพระพุทธองค์ทรงทราบแล้วกราบทูลว่า พระติสสะเถระพยากรณ์พระอรหันต์ โดยบอกว่าบ่โกรธเมื่อถูกเตวดากล่าวโทษ พระพุทธองค์ตรัสว่า ภิกษุตังหลาย บุตรของเฮาย่อมบ่โกรธเลย เพราะขึ้นจื้อว่าความเกี่ยวข้องด้วยคฤหัสถ์หรือด้วยบรรพชิตตังหลาย ย่อมบ่มีแก่บุตรของเฮา บุตรของเฮานั้นเป๋นผู้บ่มีความเกี่ยวข้องในเรื่องข้าวยาคู ก๋านฟัง ก๋านสนทนา ก๋านบริโภค เป๋นผู้ปรารถนาน้อย และเป๋นผู้สันโดษ จากนั้นพระองค์ก็ได้ตรัสว่า ผู้ตี้บ่คลุกคลีกับคฤหัสถ์และบรรพชิตตังสองฝ่าย บ่มีความอาลัยเที่ยวพลิกจาริกไป มีความปรารถนาน้อย เฮาฮ้องว่าเป๋นพราหมณ์ เนี่ย ศรัทธาญาติโยมต้านตังหลาย ศีลย่อมฮักษาผู้ตี้ฮักษาศีล เพราะฉะนั้นนี่ ป้อออกแม่ออกศรัทธาตังหลาย ก็จงได้ประพฤติธรรม ธรรมนั้นก็จะได้ฮักษาเฮา จงได้ประพฤติฮักษาศีล ศีลก็จะได้ฮักษาเฮาต๋ามกาลเวลาเนาะ ศรัทธาญาติโยมต้านตังหลาย นี่ก็เป๋นธรรมะเล็กๆ น้อยๆ หื้อกับศรัทธาได้นำมาฟัง ได้นำมาพินิจพิจารณากั๋นเนาะ ศรัทธาญาติโยมต้านตังหลาย เอา มาเหลียวผ่อเวลาเนาะ ก็เหลียวผ่อเวลา มาเหลียวผ่อเวลาแล้วก็เหลียวผ่อเวลาได้ เหลียวผ่อเวลาอัน 4 โมง 36 นาทีเนาะ เอาละ ศรัทธาญาติโยมต้านตังหลาย เอา จะเปิดสายเนาะ จะเปิดสายหื้อกับศรัทธาได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตางใดก็สามารถโทรมาเนาะ แจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เนาะ ศรัทธาญาติโยมต้านตังหลาย อ้าว สามารถโทรมาได้เลย 0865878177 0865878177 ในเบอร์โทรศัพท์ตี้เปิดสายหื้อกับศรัทธาญาติโยม ต้านสาธุชน ฟังอยู่คลื่นใดก็แจ้งได้เนาะ ฟังอยู่คลื่นใดก็บอกตวยว่า โอ้ ฟังอยู่คลื่นหั้น ชัดเจนดี ก็ว่าเป๋นจาใด ก็ศรัทธาญาติโยมก็สามารถแจ้งผลก๋านฮับฟังได้ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน โอ้ วันนี้ลากยาว 2 ชั่วโมงกว่าแท้ นั่นน่ะกา โอ้ ดี ดี ดีก่ะ ดีก่ะ ตุ๊ลุงยังสัก 4 วันซ้อนอ่ะ นั่นน่ะกาเนาะ แบ่งกั๋นไป ครับ แบ่งกั๋นไป ครับ ครับ ไหว้สาท่านพระครูเน่อ เป๋นก๋ำลังใจ๋ท่านพระครูอยู่เน่อ สาธุ ตลอดนะ ชัดเจนดีเนาะ ครับผม ครับผม ชัดเจนดีครับ กราบไหว้สาครับ บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน ค่ะเจ้า แม่จันฟอง เจ้า ชัดเจนดี โอ้ เต็มใจ๋เนาะ 3 วันนี้ เออ เต็มใจ๋ดี เจ้า ฟังแต่เจ๊าละกาแม่ ฟัง เจ้า เจ้า ฟังเดี๋ยวหลมต้นไปลูก เอา ฟังเมื่อ 3 โมงแล้วเนาะ เจ้า โทรไปหาแม่เงียม แม่เงียมติดสายดังเอ้ เออ อันหาหมอ แต่ที่ขอให้มันได้โลได้ยินออกแจ๊ดๆ เนี่ย มีก๋ำลังใจ๋เน่อ สาธุ บุญฮักษานะแม่เน่อ ว้าว อ้าว 0865878177 0865878177 เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู โทรจากตังใด ป้อบุญธรรม บ้านโป่งหนอง โอ้ เวียงป่าเป้า ป้อบุญธรรม เชียงรายครับ ป้อบุญธรรม ฟังตังใดนี่ เวียงป่าเป้านี่ ตังเฟซครับ ฟังตังเฟซเนาะ ครับ ชัดเจนดีก่อตังเฟซบุ๊ก ชัดเจนอยู่ แล้วเมื่อกี้มันหายไปสัก 10 วิอย่างนี้ก็มีอยู่เน่อ อ๋อ อาจจะเป๋นแต่สัญญาณอินเทอร์เน็ตหั้นหน้อยเนาะ ครับ ถ้าจะแม่นอย่างนั้นเนาะครับ จ๋นก่อนนี้มีสัจจะอยู่เนาะ เอาขนไปแล้วยังเอาไปได้เลยเนาะ นั่นน่ะกา โจ๋รตะก่อน หัวนักเลงตะก่อนเนี่ย เปิ้นมีสัจจะโล แม่น แม่น แล้วอย่างเดียวนี้มันจะเหลือไว้วะเนาะ อ๋อ โต้ มันจะเอามาคืนวะเนาะ ไอ้เสาเฮือนมันเอาไปได้ มันเอาไปแล้วกะ วันนี้เอา 2 ชั่วโมงโลดเนาะ นะกะ มอบหมายแตนต้านอาจ๋ารย์ครูบาศรีหมื่นนะ วันนี้นะ เออ สาธุโมทนาเน่อ ครับ กราบไหว้สาครับ บุญฮักษา เป๋นก๋ำลังใจ๋ต้านเน่อ สาธุ สาธุ เอา 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่จัน แม่จัน เจ้า ได้ยินตึงสองแบบเนาะ อากาศตึงเมืองตึงไทย ศูนย์ๆ กั๋นไป แบบบรรยายนี่ก็ตึงม่วนเหมือนกั๋นตึงสองแบบนั่นน่ะ นั่นน่ะกา จะเตสน์ธรรมสองผูกก็บ่ไหวนี่ คนเดียวอะ ต๋ายเจ็บคอก่อนน่ะเนาะ นั่นน่ะกา ตั้งอกตั้งใจ๋ไปฟังเตสน์ธรรมของลูกเปิ้น โจ๋รนี่มาขนหยังไปก็เอาไปหมด เดี๋ยวเขาก็บ่เอาซะแล้วนะ เออ นะกาเนี่ย ธรรมฮักษานะนี่นะ เจ้า ธรรมฮักษาแต๊อะ แต่จะเป๋นสมัยบ่าเดี่ยวนี่บ่ได้อ๋อเนาะ เป้งลึ้งกะ เอารถยนต์มาขนนะ นั่นน่ะกา เออ ม่วนดี ฟังม่วนดี ไหว้สาเจ้า อาหารกับใจ๋ สาธุ โมทนา เจ้า 0865878177 0865878177 เปิ้นว่าอาจ๋ารย์ย้ำเบอร์บ่อยๆ บางพ่องก็จดบ่ตัน เอาบอกมันแล้วนะ นี่ศรัทธาญาติโยม เอาฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู จากตางใด หัวลินเวียงฝางเจ้า เอา แจ่งหัวลิน ชัดเจนดีเจ้า ฝนก่ำลังตกชึกจักชึกจัก โอ้ ฝนตกนี่แดดบ่มีสักเม็ด ไล่มาตางเพห้องเน่อ ตี้นี่ฝนตกเด้อเจ้าเนี่ย โอ้ แดดเย็นดี เย็นดี เจ้า สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า โอ้ เมืองฝางฝนตก สันบ้านนาละปูนแห้งเนาะ แดดออกมานี่นี่ บ่หันสักเม็ดเตื้อนา วันนี้นะ เจริญปอน ไหว้สาเจ้า โทรจากตางใด จากแม่แจ่มเจ้า แม่แจ่ม เจ้า แม่แจ่มมนเสียงธรรมเนาะ ชัดเจนดีก่อ ชัดเจนดีเจ้า ฟังตั้งแต่เจ๊าละก้า เจ้า ฟังเถิงวันนะเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า บุญฮักษา เจ้า ไหว้สาเจ้า 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า จากตางใด โอ้ มาจากป่าบงเมืองฝางเจ้า ป่าบงเมืองฝางเนาะ เจ้า ฟังอยู่เจ้า ฟังอยู่ ชัดเจนดี ฟังแต่เจ๊าละเนาะ เจ้า ฟัง 3 โมงแล้วเจ้า สาธุโมทนา เจ้า สาธุ สาธุเจ้า บุญฮักษา อ้าว มีก็เข้ามาเรื่อยๆ อ้าว ปุดแล้วนี่ เออ ปุดแล้ววะ พัดแล้วเนาะ พัดแล้วบ่มีเวลาเปิดสาย พัดนี้นี่ เอ้า เปิดสายหื้อแล้ว โทรมาเลย โอ้ พัดแล้วนี่ โทรมาหลังไมค์หลายสายเหมือนกั๋น ลูกศรัทธาญาติโยม อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้า ขุนลาวเน่อ จ๋ำเสียงได้ก่อ แม่รถ แม่รถ เจ้า แม่บ่ได้โทรไปหาป้อละอ่อนต๋ายละ แล้วแม่บ่ได้อยู่บ้านเก่า แม่มาอยู่ตวยลูกสาวตี้ละ เออ น่ะก่ำ บ่ได้ติดต่อกั๋นเมินเลยนี่เนาะ น่ะก่ะ แม่อยู่คนเดียวบ่ได้ ลูกสาวก็บ่หื้ออยู่ตวย กั๋วเป๋นยามค่ำมาคืนว่ะ เออ แล้วมาอยู่ตวยลูกจ๋า นั่นน่ะก่ะ เจ้า แม่ก็บ่ได้ยินเมินน่ะ แม่บ่ได้โทรหาใผอะ ใผก็บ่ได้ยินแม่ แม่ก็บ่ได้ยินใผ เออ น่ะ ปะกั๋นนี่แล้ว เออ ก่ำลังมาได้ยินบ่าเดี่ยวนี้ แม่จ๋ำเสียงได้บ่ได้ ถ้าได้ไปตางปู๊นก็จะแวะหาโน่ แหมเมินอยู่อะเนาะ เออ บ่าเดี่ยวนี้มันโควิด เปิ้นเมื่อเดินทางไปตางใด เจ้า ก็โควิดโความน่ะก่ะ นั่นน่ะ ก็ได้มาหาพี่ ก่ะ นั่นเนาะ นั่นเนาะ เจ้า ชัดเจนดีเนาะ กราบไหว้สาเน่อ เจ้า บุญฮักษาเน่อ เจ้า กราบไหว้สาเจ้า อ้าว ฮับสายต่อไป เออ นั่นหลุดไปแล้ว 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตางใด จากป่าข่อยใต้ ยายแดงเจ้า เอา ป่าข่อยใต้ เจ้า แม่น้อยจะมานั่งก๋านน่ะก่ะ อ๋อ ใก้ๆ หาเนาะ เจ้า แม่น้อยเปิ้นอยู่เหนือเนาะ เขตแม่ริม แล้วก็แม่อยู่เขตอำเภอเมืองนี่น่ะ อ๋อ ชัดเจนดีก่อแม่ เจ้า ชัดเจนอยู่ ฟัง 104 เนี่ยก่ะเจ้า ฟัง 104 ก็ชัดเจนดีเนาะ เจ้า สาธุโมทนาเน่อ เจ้า ฝนตกก่อเมาะ โอ้ เจ้า ฝนตกนี่แดดหอนไล่มาเนาะเว้ยพวกเนาะ เออ เจ้า ไล่ไปตางอย่างวัดหนองเหียงเนาะ เออ วัดสันมะนะแพกา อ๋อ สันมะนะ น่ะก่ะ หนองเหียงตะวาละลูก เจ้า เจ้า สาธุโมทนา ไล่ไปสันหนองเหียงก็ไปตกจะได้ ไล่มาสันมะนะแพกา เออ เอา 0865878177 เจริญปอน ครับ ไหว้สาท่านพระครู โทรจากตาง เออ ป้อบุญตัน เออ เออ ก่ำลังจะโทร จะมาติดปาก เจดีย์สามยอด เจดีย์สามยอด ฟังตลอดนั่นเน่อ ชัดเจนดีเนาะ ชัดเจนดี โอ้ ม่วนอกม่วนใจ๋ ท่านออกนี่นะ โอ้ สาธุ สาธุ 2 ชั่วโมงวันนี้ ทุกองค์นะท่านเอ๋ย สาธุโมทนา ไหว้สาท่านเน่อ บุญฮักษาเน่อ ตางเฟซบุ๊กก็ผ่อตะกี้ก็ ต้านครูบาวัดหนองปึงว่า ตางแม่วางตกสามรอบแล้ว โอ้ สมณะมีสักเม็ดเน่อครูบา ไล่ไปตางเว้ยพวกเน่อ นั่นก็มืดมาบ่ดายเป่งไปแหละ เออ ครูบาสวดคาถาปั๊ดมาตางเว้ยพ่องกา เจริญปอน กราบนมัสการเจ้า กู้เตื้อแม่ฟังมาเจ้า จะลวดหลับก็นี่บ่หลับ เออ นึกว่าฟังแล้วหลับหมดตอนเอ เออ บ่หลับ แม่เย็บผ้าอย่า เออ โทรจากตางใด แ นี่อยู่สันทรายหลวงเพียง เอา สันทรายหลวง เจ้า เออ สายแน่นแต๊เนาะต้านเนาะ อากาศวันนี้แน่นหนานะ โอ้ กั๋วแม่จะกดได้นี่นะ อธิษฐานนี่ก่อนเน่อ โอ้ เนี่ย อธิษฐานเป๋นจริงแล้วหันกั๋นเนาะ เออ อธิษฐานเป๋นจริงแต๊ ไปไหนก็บ่ได้ โควิดน่ะ เย็บผ้าอย่างเดียวอะลูก โอ้ นั่นเนาะ ก็ยังดีกะ เจ้า มีก๋านมีงานเยียะไป บ่หื้อมันง่อมเนาะ ยังดีนะแม่ ทำงานได้แม่ก็ 60 ป๋ายแล้วนะ เอานะ เยียะก๋านไปตวย ฟังธรรมะไปตวย เย็นใจ๋ดี เจ้า เจ้า ม่วนดีว่าต้านว่าธรรมะ โอ้ เป๊ะ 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 เป๊ะเลยอะ เอา นั่นน่ะ นั่นน่ะ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า กราบนมัสการเจ้า บุญฮักษา เจ้า เจ้า 0865878177 0865878177 เอา วันนี้เต็มตี้วันนี้ ผัดแล้วนี่ว่า โอ้ อาจ๋ารย์บ่เปิดหน้าไมค์เนี่ย ผัดแล้วมันบ่ตัน ผัดนี้นี่ 2 ชั่วโมงนี่เต็มตี้ เอา ใผจะโทรมาก็โทรมาเลย เจริญปอน กราบไหว้สาเจ้า จากตางใด ดอยสะเก็ดเจ้า ดอยสะเก็ด เจ้า ฟังอยู่เด้อ ฟังอยู่ ฟังแต่ 3 โมงแล้วเนาะ เจ้า เยียะก๋านตวยฟังตวย เอา เยียะก๋านตวยฟังตวย เจ้า บุญฮักษาเน่อ เจ้า ฝนตกก่อ โอ้ บ่มีสักเม็ด แดดมานี่ใจ้แล่แล้ว เจ้า สาธุโมทนา เจ้า เจ้า ไหว้สาเจ้า เออ ตี้อื่นเปิ้นฝนตก เอ้า เฮายังมีสักเม็ด เป๋นดาดีข่อยดะ เจริญปอน เอา มาเปิดเพลงหื้อกั๋นฟังหื้อแล้ว เอา ขออนุญาตตัดสายก่อน เจริญปอน ไหว้สาครับ ท่านพระครูครับ โทรจากตางใด บ้านสันขี้เหล็ก เวียงป่าเป้าครับ เอา สันขี้เหล็ก ครับ เอา จ้างโทรมาเมื่อเจ๊าน่ะเนาะ ครับ ครับ โอ้ ยินแต่เล็กอะ ชัดเจนดีก่อ สันขี้เหล็ก ชัดเจนก็ดีแล้ว เอา ชัดเจนดี ฟังอัน 104 นะ เอา 104 ได้ยินอยู่เนาะ ครับ ครับ โอ้ ข้ามไปเถิงเวียงป่าเป้าบ่ฮู้ดะ เออ ได้ยิน บางคนตางเหนือได้ยินนะ เอา มันก็มีไปเป๋นตี้ เป๋นตี้นี่เนาะ ครับ ครับ ชัดเจนดี สาธุโมทนา ต๋ามฟังอยู่เน่อ ขอบคุณเน่อ สาธุ บุญฮักษาเน่อป้อเน่อ ครับ ไหว้สา ไหว้สาครับ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า พระครูเจ้า จากตางใด จากอำเภอเมืองปาน บ้านโชคดีเจ้า เมืองปาน เจ้า ชัดเจนดีก่อ ชัดเจนดีเจ้า ชัดเจนดี ฟังกู้วันน่ะเจ้า โอ้ ฟังกู้ต๋นกู้องค์เนาะ เจ้า โอ้ เข้าใจ๋ดีเนาะ สาธุโมทนา เจ้า อยู่บ้านก็ซักผ้าตวย ละฟังตวยอะเจ้า สาธุ สาธุ เจ้า ขอพระครูอยู่ดีมีสุขนะเจ้า เด้อ สาธุเหมือนกั๋นเด้อ เจ้า อ้าว ฮับ 15 สาย อ้าว สายสุดท้าย เจริญปอน เออ เอา เอา สายสุดท้าย เจริญปอน นมัสการเจ้า โทรจากตางใด โทรจากเมืองฝาง เมืองฝาง เมืองฝาง เจ้า บ้านหยังก่อแม่ บ้านสันป่าแดง บ้านสันป่าแดง สันป่าแดง ตำบลแม่ปูน อำเภอฝางเจ้า อ๋อ ชัดเจนดีเนาะ เจ้า ชัดเจนเลยเจ้า โอ้ เต็ก เต็กว่า เออ มา ลำมาสายสุดท้ายพอดีนี่ เจ้า บุญฮักษาเน่อ เจ้า นมัสการนะเจ้า อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวลาก็ไล่หลังมานี่ละ โอ้ วันนี้นี่หนาแน่นเนาะ ฮับได้ 15 สายเนาะ ก็สายตี้บ่ได้ฮับก็ต้องขอสุมาอภัยตวยเนาะ สายมันโยนกั๋น ศรัทธาญาติโยม สายมันโยนกั๋น เอาสายแรกขออนุโมทนา ป้อน้อยบุญปั๋น มโนคร อำเภอฝาง นี่ก็ฟังตึงเจ๊า ฟังตึงแลง ฟังกู้ต๋นกู้องค์ ก็สาธุโมทนาเน่อ ป้อน้อยบุญปั๋น สายตี้สองจากแม่จันทร์ฟอง แจ้ห่ม อันนี้ก็ฟัง บางเตื้อก็โทรตันพ่อง บ่ตันพ่อง ก็บ่เป๋นหยังเน่อ แม่จันทร์ฟอง ได้อู้ได้จ๋ากั๋นก็บุญฮักษาเน่อ สายตี้สามจากป้อบุญธรรม เวียงป่าเป้า อันนี้ก็ โอ้ ฟังแล้วก็ติดต๋ามครูบาอาจ๋ารย์เฮาไปงานสถานีก็ปะป้อบุญธรรมกับครอบครัวเปิ้น สายตี้สี่จากแม่จันเรือนใส ก็นี่ก็ชัดเจนดี ฟังกู้ต๋นกู้องค์ นี่ก็ติดต๋ามลำตวย ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ติดต๋ามลำตวยคลื่นสีขาวเนาะ อันแม่จันเรือนใส สายตี้ห้าจากแจ่งหัวลิน เวียงฝาง นี่ก็ฟังก็ชัดเจนดี สายตี้หกจากแม่แจ่ม สายตี้เจ็ดจากป่าบงเมืองฝาง สายตี้แปดจากแม่รถขุนลาว เวียงป่าเป้า สายตี้เก้าจากป่าคอยใต้เนาะ ยายแดงป่าคอยใต้ อันนี้ฟัง 104 ก็ชัดเจนดี สายตี้ 10 จากป้อบุญตัน เจดีย์สามยอด สายตี้ 11 จากสันทรายหลวง อำเภอสันทราย สายตี้ 12 จากดอยสะเก็ด เด็ดสะกอย ก็ชัดเจนดี สายตี้ 13 จากสันขี้เหล็ก เวียงป่าเป้า สายตี้ 14 จากเมืองปาน ลำปาง แล้วสายสุดท้ายจากเมืองฝาง บ้านสันป่าแดง ก็ชัดเจนดี ก็สาธุอนุโมทนากับทุกเสียงทุกสาย ตี้โทรตันก็โทรบ่ตันก็ เดี๋ยวก็หลังไมค์ก็ได้เน่อ อันตี้โทรบ่ตันก็หลังจากตี้จบรายก๋านแล้วก็จะโทรมาอู้มาจ๋า ก็สามารถโทรมาได้ตี้หลังไมค์ 0865878177 0865878177 นี่ก็เป๋นเบอร์โทรศัพท์ สามารถติดต่อโทรมาอู้โทรมาจ๋าได้นะ ศรัทธาญาติโยมต้านตังหลาย หากว่าบ่ติดธุระบ่ติดกิจตังใดก็สามารถโทรมาอู้โทรมาจ๋ากั๋นได้เน่อ ศรัทธาญาติโยม ก็รายก๋านมรดกธรรมล้านนาก็กับต๋นตั๋วอาตมาภาพพระครูสังฆรักษ์ ธนอัต รัตนสิริ ก็มาปะกับศรัทธาญาติโยม 2 วันติดไหนก็ 2 วัน วันปุ๊ดก็เจ๊าน้อย ศรัทธา เวลาตี 3 30 นาที เถิงตี 5 แล้วก็เวลา 4 โมงเถิง 5 โมงนี่ก็วันผัดเนาะ ศรัทธาญาติโยม วันผัดนี่ก็ 3 โมงเถิง 4 โมง 15 นาฬิกาเถิง 16 นาฬิกา อยู่ตวยกั๋น 1 ชั่วโมงตวยกั๋นเนาะ วันนี้รายก๋านสารธรรมยามแลงในช่วงเวลามรดกธรรมปื๊นบ้านล้านนา วันนี้ควบ 2 ชั่วโมง อยู่ตั้งแต่ 3 โมงเถิง 5 โมง ก็ศรัทธาญาติโยมอยู่ตวยกั๋น ก็สาธุอนุโมทนาเน่อ ก็วันนี้ก็ปอสมควรแก่กาลเวลา อาตมาภาพก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลาย ไว้เพียงเต้าอี้ก่อนเนาะ ก็ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน ขอคุณพระแก้วเจ้าตังสามประก๋าน อันมีคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้า คุณปิตา คุณมารดา คุณครูบาอาจ๋ารย์เจ้าตังหลาย คุณศีลธรรมกรรมฐาน คุณเตวบุตรเตวดา สิ่งศักดิ์สิทธิ์ทั่วหมื่นโลกธาตุจักรวาล จงมาดลบันดาลหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี ฟังตางระบบอินเทอร์เน็ตก็ดี ฟังผ่านตางเฟซบุ๊กก็ดี ขอหื้อต้านได้มีอายุ วรรณะ สุขะ พละ ปรารถนาสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนา เหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง